ใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ 1 ทศวรรษ 10 ปี ที่พักสงฆ์สถาน ขอเชิญพุทธศาสนิกชนทุกท่านร่วมทำบุญผ้าป่าสามัคคี และร่วมเป็นเจ้าภาพโรงทานในพิธีทำบุญ 1 ทศวรรษ 10 ปี ที่พักสงฆ์สถาบันธรรมาภิวัตน์บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ในวันที่ 17 สิงหาคม 2565 เวลา 9 นาฬิกาถึง 15 นาฬิกา 30 นาที บุญใหญ่ 10 ปี มีครั้งเดียว ท่านสามารถร่วมทำบุญและเป็นเจ้าภาพโรงทาน ผ่านบัญชีธนาคารกรุงไทย สาขาประตูชัย ชื่อบัญชี ที่พักสงฆ์ธรรมาภิวัตน์ เลขบัญชี 536 075 5318 เจ้ามา มีอะไร มาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กวางชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเนาะ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย แตกตื่นมืนต๋า ตื่นขึ้นมาแล้วก็หมุนคืนมาฟังรายการ รายการนี่เปิ้นตั้งจื้อว่ารายการสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ซึ่งฮับผิดชอบดำเนินรายการโดยตนโตแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกับป้อออกแม่ออกศรัทธาสามคืนเนาะ สามเจ๊าตวยกั๋น คือวันนี้ วันพฤหัสบดี วันศุกร์ แล้วก็วันเสาร์ แทดกั๋นไปสามเจ๊าเนาะ ศรัทธาญาติโยมตังหลาย ก็นำเอานานาสาระนิทานธรรม พ่องชาดกพ่อง เอาธรรมมาเตสน์มาเตสนา มรดกธรรมพ่องธรรมบรรยายเนาะ แล้วแต่ตุ๊ลุงจะได้ค้นคว้า หรือว่าทำการบ้านไว้เนาะ เอามาเล่าสู่จู้กั๋นฟังเนาะ ไปว่าตุ๊ลุงมาสั่งมาสอน เอามาเล่าสู่จู้กั๋นฟัง ปิ้นเผินแก้ง่อมแก้เหงากั๋นไปเนาะ ศรัทธาเนาะ อ้าว ก่อนตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุเนาะ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลาย ส่งจ้องถึงบ้าน ส่งตรงถึงจ้องถึงบ้าน ตุ๊ลุงก็จะนำไหว้พระกั๋นเนาะ เปื้อความเป๋นสิริเป๋นมังคละเป๋นมงคลกับตนกับตั๋วกับครอบกับครัวเฮาเนาะ น้อมจิตน้อมใจ๋เนาะ อ้าว ต่อไปก็กราบหนึ่ง กราบสอง กราบสาม ว่าพร้อมกั๋นไปเลย อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา วัดวาอารามข่วงแก้วตังสาม ครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า งอกงามไพบูลย์ สืบทอดพระศาสนากั๋นไปปิ๊นทอดปิ๊นทอดไปเนาะ แล้วก็ขอหื้อเป๋นเน่อนาบุญ ศรัทธาได้มาสักการะปู๋จากราบไหว้นะ ป้อออกศรัทธา ป้อหลวงแม่หลวงก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลุง เป๋นร่มโพธิ์ร่มไทรของลูกของหลานเน่อลุงเน่อ นะ แล้วก็ตุ๊ลุงก็ขอส่งก๋ำลังใจ๋ ความปรารถนาดีไปกับอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดตั่งติดเตง ก็เอาวิทยุเป๋นกู้เป๋นกีมเน่อลุงเน่อ นะ ก็มาสำรวจตรวจสอบมาแล้วเนี่ย โอ้ เป๋นไปได้หลาย คนตี้เปิ้นไปไหนบ่ได้ก็ฟังอะ ฟังวิทยุเนาะ เอาน้ำธรรมกำสอนนะ เปิ้นว่าเอาน้ำธรรมล้างใจ๋ นี่กะ น้ำใสล้างหน้าเนาะ แล้วก็ลูกหลานตานเต้าจะไปรถไปเรือ นำรถลาโยดยานพาหนะไปเหนือไปใต้ ก็ขอเดินทางแคล้วคลาดปลอดภัยเน่อ ทั้งขาไปและขากลับเนาะ เอาละ ตอนนี้ไปก็จะเอิ้นเอ่ยไปตางวิทยุกั๋นเน่อ ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตี 3 เถิง 5 โมง ขอบคุณสถานีวิทยุพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ วัดฝายหิน องคลุงในเมืองก็ฟังกั๋นแผวหลายดอยปู้นเน่อ ฟังตั้งแต่เพลงมาแล้วอี้โล ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนาเนาะ ก็ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง แล้วก็ขอบคุณตุ๊ปี้เจริญ โชติธัมโม นะ แล้วก็ตุ๊ปี้อมรเทพ อุปสันโต อุดเถิน ตุ๊ปี้โจ้ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปีวรมานิต ท่านเจ้าอาวาสวัดห้วยตองสัก ขอบคุณท่านอาจารย์ชวลิต ชยวังโส อันนี้ก็เปิ้นลิงก์สัญญาณไปโซนใต้ฟังกั๋นมาแล้วเนาะ ตั้งแต่ตี 2 กึ่งมาตั้งเพลงมาแล้วเน่อ โซนใต้สายใต้ ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่ม จังหวัดเชียงใหม่ วัดบุปผาราม ตำบลช่างเคิ่ง FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เน่อ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านพระปลัดอุทัย ทั้งสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางเน่อ โดยคุณอนุพงษ์ ตาจีนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ แล้วก็ขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปางเน่อ วัดบุญวาทย์วิหาร FM 106.50 เมกะเฮิรตซ์เน่อ ปี้น้องลำปางก็ฟังกั๋นไป แล้วก็น่านฟ้าเรดิโอนะ FM 100.25 เมกะเฮิรตซ์ คุณลุงนิรันดร์ ปันดอนตองนะ แล้วก็ฟังตางแอป ตางเฟซ ตางไลน์กั๋นไป ศรัทธาเนาะ ฟังได้ทั่วโลกนะ ฟังกั๋นไป มาปะกั๋นวันนี้ ศรัทธาญาติโยม ก็ตรงกับวันนี้เป๋นวันพฤหัสบดีตี้ 4 นะ วันนี้นะ ศรัทธา วันห้างวันดาเน่อ สิงหาคม โอ้ วันพูกจะเป๋นวันศีลแถมแล้ว ลุงเอ๋ย วันพูกนี้เป๋นวันพระ วันศีล 8 ค่ำเน่อ เดือน 11 จะขึ้น 8 ค่ำแล้วนะ วันเวลาล่วงเลยผ่านไปโวยนะ ศรัทธาญาติโยมตังหลายก็ไปวัดไปวากั๋นเนาะ ไปตักบาตรหยาดปก ฟังเตสน์ฟังธรรมต๋ามกาลเวลาเข้าวัสสานี่นะ เปิ้นฟังน้ำฟังธรรมกั๋น ก็ปากั๋นไป วันนี้ศรัทธาญาติโยมนะ ตุ๊ลุงก็มาเข้ารายก๋าน เป๋นวันแรก เพราะวันพูกก็มาอยู่ วันนี้ก็ศรัทธาญาติโยม ตุ๊ลุงก็ได้น้อมนำเอาเนาะ หลายอย่างหลายอันได้ทำก๋านบ้านไว้ ก่อนอื่นนั้นตุ๊ลุงเอานี้มาไหว้ก่อนเนาะ ก๋านประพฤติธรรม ความประพฤติธรรม ปฏิบัติธรรม บางคนนะ โอ้ ไปวัดไปวาก็อั้นน่ะ โตย อี่แม่มันจะได้สังเนี่ย อิติปิโสก็บ่ได้อะ อี่แม่ก็ไปปัดไปกวาด เรียกว่าปฏิบัติบูชาเนาะ ปฏิบัติธรรม ปฏิบัติบูชา เฮาเว้นจากทุจริตกู้อย่างก็ดีแล้วลุงเอ้ยนะ ไปวัดไปวา ไปฟังน้ำฟังธรรมก็ปอดีอะนะ ใผก็บ่จะได้เหมือนกั๋นหมด ตุ๊ลุงก็บ่จะได้เสี้ยงดูเนาะ อ้าว ก๋านประพฤติธรรมเนี่ย ก๋านประพฤติธรรมนี่คือก๋านปฏิบัติธรรมนั่นแหละนะ หรือว่าก๋านนำเอาธรรมมาปฏิบัติ ขัดเกลาจีวิตของตนหื้อดีหื้องาม จ๋นเป๋นเถิงผู้เถิงพร้อมโดยศีลนะ เป๋นผู้ตี้เถิงพร้อมโดยศีล คือสุจริตกาย วาจา สมาธิก็คือมีใจ๋สะอาด ใจ๋สว่าง ใจ๋สงบ แล้วก็ปัญญา ฮู้จักจีวิตแล้วก็โลกต๋ามความเป๋นจริงเนี่ย ธรรมตี้ควรประพฤติปฏิบัตินั้นเรียกว่ากุศลกรรมบถ แปลว่าตางแห่งความดีงามนะมีอยู่ 10 อย่าง ซึ่งมี 10 ประก๋าน ดังต่อไปนี้เน่อโยมเน่อ เปิ้นมีหยังพ่องตุ๊ เปิ้นว่านึ่ง หื้อเว้นจากก๋านฆ่าสัตว์ตัดจีวิตวะนะ ฆ่าสัตว์ตัดจีวิต สอง เว้นจากก๋านลักขโมย โลภอำเอาของเปิ้น ลักเอาแมดเอาก้าไอ้นั่นเนาะ ไปแมดเอาเปิ้น ฮู้มันก็แมดเอา ก็คือว่า หมายความว่า อยู่ตวยกั๋น แมดเอาไปแล้วอะนะ สาม เว้นจากก๋านประพฤติผิดในกาม สี่ เว้นจากก๋านพูดเท็จนะ พูดเท็จคืออู้บ่จริงอะนะ ห้า เว้นจากก๋านพูดส่อเสียดนะ เบียดเสียดเสียดสีเปิ้น นี่กั๋นเนาะ หก เว้นจากพูดกำหยาบเนี่ย กำหยาบคายนะ กำมานะสาหาว กำหยาบคายต่างๆ เจ็ด เว้นจากก๋านพูดเพ้อเจ้อ เพ้อเจ้อ โอ้ ตุ๊ลุงก็ เพ้อเจ้อเนี่ย แปด เว้นจากก๋านความละโมบโลภมากว่ะ เก้า เว้นจากก๋านพยาบาทปองร้ายเปิ้น กึ๊ดร้ายเปิ้นนะ กึ๊ดจะเบียดเบียนเปิ้นนะ แล้วก็ข้อสุดท้าย 10 เว้นจากก๋านหันผิด หันผิดนี่เป๋นจะหื้อพ่อง เปิ้นว่ามิจฉาทิฏฐิ คือความหันผิด เช่น หันว่ากฎแห่งกรรมบ่มี บาปบ่มี บุญบ่มี คุณป้อคุณแม่มี นะ สวรรค์หม้อนรกมี อันนี้หันผิดละนะ อย่างอี้เป๋นต้นเน่อ ถ้าหันกลับมา หันชอบลอ ก็คือว่าหื้อทำต๋ามทำนองคลองธรรม เช่น ทำดีได้ดี ทำชั่วได้ชั่ว ป้อแม่มีคุณมีบุญ อย่างอี้เป๋นต้นเน่อ ธรรมเป๋นมรรคาแห่งความสุขเน่อ อธรรมเป๋นทวาราแห่งความตุ๊กข์นะ ผู้ตี้ฮู้ความแตกต่างระหว่างธรรมและอธรรมแล้ว พึงหมั่นประพฤติปฏิบัติธรรมอันนำมาซึ่งความสุขเถิด แน่ จบลงไปศรัทธา อันนี้ก็เป๋นอันก๋านเล่าหื้อฟังนะ เฮาก็เอามาประพฤติปฏิบัติไป คนเฮาตี้ว่าหันว่าบาปบ่มี บุญบ่มี คุณบ่มีนะ กำเดียวจะเล่าหื้อฟังเนาะ ศรัทธาเนาะ มันมีเรื่องเล่านะ มีเรื่องเล่าว่าจะใด ก็เดี๋ยวจะเล่าหื้อฟังก่อน เดี๋ยว มีเรื่องเล่าว่าอย่างอี้เน่อ ศรัทธาเน่อ คนตี้หันผิดเป๋นชอบ หันบาปเป๋นบุญ หันคุณเป๋นโต้ษนี่นะ บาปบ่มี บุญบ่มีนะ เป๋นจะใด อันนี้ไว้นี่ก่อน ก็เดี๋ยวเอาอันนึ่ง มีแถมเรื่องนึ่ง อันนี้มาในเปรตวัตถุเน่อ เปรตวัตถุนี่นะ ศรัทธาญาติโยมเกยฟังก่อ เปรตวัตถุนี่นะ เปรตวัตถุนี่ก็คือเป๋นอย่างอี้เน่อ ครั้งเมื่อพระผู้มีพระภาคเจ้าของเฮานี่นะ ได้เสด็จอุบัติขึ้นในโลก อัปปมาโณ พุทโธ ทรงประกาศธรรมจักรอันบวรนะ ประทับอยู่ตี้กรุงสาวัตถีโดยลำดับ ก็ยังมีป้อก๊านะ ป้อก๊าตี้เปิ้นบรรทุกล้อติมเกวียน โห ล้อติมเกวียน วัตถุมันจะมี โอ้ โอ้ย โก๋เปิ้นลู่อู้ก้า บรรทุกสินค้ามาเต็มลำล้อนะ ปรากฏว่ามีจาวป้อก๊าตังหลายนะ ลำดับในป้อก๊าจาวกรุงสาวัตถีนี่ บรรทุกสินค้ามาเต็ม 500 ลิ่มเกวียนอะ คือหมายความว่า 500 ลำนะ ก็จะไปยังอุตตราชนบทนะ ถึงแม้ว่าน้ำ เปิ้นว่า ถึงตี้แม่น้ำสายนึ่งนะ เมื่อถึงแม่น้ำละนะ ป้อก๊าตังหลาย ก็หันว่าตี้นี่เป๋นตี้อุดมสมบูรณ์ มีใก้น้ำ เอาน้ำหื้องัวกิ๋นก็ได้อี้กะ แล้วก็จะได้พักปลดแอกล้อ ปลดล้อปลดงัวหยังเรียบร้อยแล้วนะ แล้วก็ปากั๋นจะพักแรมหั้นนึ่งคืนนี่ลอนะ พวกก็เดินทางต่อ ลำดับแต่นั้นปรากฏว่าตี้หั้นนี่มีเปรตวะ มีผีเปรต มีเปรต เปิ้นถูกอันความกระหายนะ เข้ามาครอบงำ แน่ เปรตนี่หิวตลอดเวลา ใค่อยากกิ๋นน้ำก็บ่ได้กิ๋น ใค่อยากกิ๋นข้าวก็บ่ได้ อดอยากปากแห้งมานะ ก็คือกั้นข้าวอยากน้ำอยู่หั้นน่ะ บ่ได้ดื่มน้ำ บ่ได้กิ๋นน้ำสักคาบสักหยาด หยาดเดียวหยดเดียวก็บ่ได้กิ๋น ณ ตี้นั้นนะ หมดหวังนะ ปอดีก็อันหันป้อก๊าเขามาพักอยู่หั้นก็จะมาปรากฏก๋าย ปรากฏตั๋วหื้อหัน สูงวะ ผีเปรตนี่นะ เวลามันหิวมานะ มันกุนวะ มันกุนลุ่มหั้นนะ อย่างเก๊าตาลกุนวะ อันนี้ในธรรมนะ ศรัทธานะ อ่อนลง แข้งขาอ่อนลุ่มลงไป เหมือนกับเก๊าตาลกุนฉะนั้น ไอ้ดู พวกป้อก๊าหันดังนั้นจึงปากั๋นเข้าไปถาม โดยคาถาว่า ท่านเปลือยก๋ายนี่ มีรูปร่างน่าเกลียดน่ากั๋ว แล้วก็ซูบผอมสะพรั่งไปด้วยเส้นเอ็นเนี่ย หันแต่โครงซี่โครงกระดูกทั้งนั้นเนี่ย ท่านนี่ เป๋นใผมาจากไหนน้อ ไอ้นะ ลำดับแต่นั้นเปรตก็ตอบว่า ท่านผู้เจริญ ท่านผู้เจริญ ข้าพเจ้านี้เป๋นเปรตตุ๊กข์ยาก เกิดในยมโลก ทำความชั่วไว้นะ จึงจากโลกนี้มาแล้ว ต๋ายจากโลกนี้ก็คือมาสู่เปรตโลกเนี่ย มาเป๋นผีเปรต มาเสวยทุกขเวทนา กั้นข้าวอยากน้ำวะ เพราะอย่างใด ครั้นอ้างตนดังนี้แล้วว่า ถูกป้อก๊าก็ถามว่ากรรมอันตี้ทำนะมีหยังล้ำเหลือ นี่นะ ทำกรรมหยังไว้ ต้านทำกรรมชั่วอะไรไว้ ด้วยกายวาจาและใจ เพราะวิบากของกรรมหยังอย่างอี้ จึงจากโลกนี้ไปแล้วยังมาเป๋นเปรตอยู่ นี่นะ เมื่อนั้นนะ เมื่อจะแสดงประวัติของเปรตนี่นะ เปรตก็บอกว่า ทั้งอดีตและปัจจุบันและอนาคต แต่เดิมตี้ตนได้เกิดมาในกาลก่อนนะ เมื่อจะหื้อโอวาทนะ เปรตจะหื้อโอวาทนะ ฟังก่ะ เปรตจะหื้อโอวาทแก่ป้อก๊าตังหลาย วาณิชตังหลายนี่นะ ก็กล่าวเป๋นคาถาว่าดังนี้เน่อ เปรตมันก็เล่าประวัติมันไว้นะ มีพระนครของพระเจ้าทสันนราชนี่ ปรากฏนามว่าเอลกัชชะ แต่เมื่อก่อนข้าพเจ้านี่ก็เป๋นเศรษฐี โอ้โห เปรตนี่เป๋นเศรษฐีเก่าโล อยู่ในพระนครนั่นแหละนะ ข้าพเจ้านี่มั่งมูลตูนเต้าไปด้วยข้าวของเงินคำสัมปติ ประชาชนเรียกข้าพเจ้าว่าธนปาลเศรษฐี ธนปาลเศรษฐี ข้าพเจ้านี่นะ มีเงินมีคำ 80 เล่มเกวียนว่าดู มีทองคำ มีแก้วมุกดา มีแก้วไพฑูรย์ มีแก้วก้อ มีมากมาย เหลือจะนา เหลือขนาดนับดอก แม้ว่าข้าพเจ้านี่นะ จะมีทรัพย์สินอันไพบูลย์ มีมากมายเพียงนั้น แต่ก็บ่ฮักในก๋านตานว่าหั้น เฮียนี่ศรัทธาเนาะ มีเงินมีคำแล้ว ข้าพเจ้านี่บ่ฮักในก๋านตาน ปิดประตู๋บริโภคอาหารว่า โดยกึ๊ดว่า พวกยาจก หมู่ฤๅษีจีไพร สมณะจีพราหมณ์ อย่าได้หันเฮาเลย เอ๊ะนะ ข้าพเจ้านี่บ่มีศรัทธาในก๋านกิ๋นก๋านตาน เป๋นคนตระหนี่ถี่เหนียวแน่น โด เป๋นคนขี้จิ๊เอ๊ะกะหลวง เป๋นคนขี้จิ๊ ได้ด่าได้ว่าพวกยาจกวรรณาภิโภคคนขอ สมณะจีพราหมณ์ ด่าหมดแล้วก็ห้ามประชาชนตวยว่านะ ห้ามประชาชนบ่หื้อทำทาน บ่หื้อเข้าวัดเข้าวา อย่างอี้เป๋นต้นนะ นี่ อย่างนั้นเนี่ยก็สุปพุทธะกะ พระเจ้าสุปพุทธะกะ ตี้เปิ้นเล่าอะนะ เปิ้นจะบิณฑบาตก็ไปเมาเหล้าขวางตางปู้นน่ะ ข้าพเจ้านี่ก็ห้ามปรามผู้ตี้ประชาชนจะเข้าวัดเข้าวาเนี่ย ไปเกิดไปเกิ่ง เปิ้นบ่หื้อไปทำบุญอย่างอี้เป๋นต้นนะ โดยกำว่าผลแห่งบุญตานนี่บ่มี เนี่ย มันเข้าใจ๋ว่าอย่างเจ้าได้ ก๋านตานบ่มีนะ มีศีล มีตาน มีหม้อนรก บ่มี มีสวรรค์ เนี่ย มันหันผิดอะ มีสวรรค์ มีหม้อนรก คุณป้อคุณแม่บ่มี ผู้หื้อตานทำบุญอย่างอี้เป๋นต้นนะ บ่มีสักอย่างเน่อ ไปเจอ เนี่ย เจอบ่เจอก็ต๋ามเน่อ ต๋ายไปแล้วก็ต้องฮู้สึกกั๋นเนาะ โดยกำว่าผลแห่งตานบ่มี ผลแห่งก๋านสำรวมจักบ่มีตี้ไหนนะ ได้ทำลาย นอกจากนั้นแล้วก็ไปทำลายว่าตี้เปิ้นสาธารณประโยชน์นะ ไปทำลายสระน้ำ บ่อน้ำก็ดี ตี้เปิ้นขุดไว้ แล้วก็สวนดอกไม้เนี่ย สวนดอกไม้ตี้เปิ้นเก็บไว้ไปวัดไปวาก็ไปทำลาย ผลหมากรากไม้ก็ไปทำลาย ศาลาน้ำกานี่ ศาลาน้ำแล้วก็สะพานตี้เดินข้ามน้ำตี้มันลำบากก็ไปทำลาย ไปบุบไปป้อเปิ้นจ๋นลุล้างหมดอะนะ ตี้เขาปลูกสร้างไว้พินาศย่อยยับไปหมด ข้าพเจ้านั้นบ่ได้ทำคุณงามความดีหยังเลย แต่ก็ได้ทำแต่กรรมชั่ว จุติจากเมืองคน คือต๋ายจากเมืองคนจาตินั้นแล้ว ก็ได้มาบังเกิดเป๋นเปตวิสัย เนี่ย เพียบพร้อมไปด้วยความหิวกระหายตลอด 55 ปี๋บ่ะดู โอ้ ศรัทธา ตลอด 55 ปี๋ ตั้งแต่ต๋ายไปแล้ว ข้าพเจ้าบ่ได้กิ๋นข้าวแม้แต่คาบเดียวเลยว่ะ บ่ได้กิ๋นข้าว บ่ได้กิ๋นน้ำ ปากหมองต๊องแห้ง แม้แต่น้อย บ่ได้กิ๋นน้ำ บ่ได้กิ๋นข้าวแม้แต่น้อย ก๋านสงวนทรัพย์คือบ่หื้อแก่ใผๆ นะ เป๋นความพินาศเน่อ นี่นะ เปิ้นสอนนะ เปิ้นสอนนะ หมู่ป้อก๊า เปิ้นหื้อโอวาทโด เปรตหื้อโอวาทนั่นน่ะ ป้อก๊านั่นก็ไหว้ซ่องแล้วหมู่ เป๋นความพินาศฉิบหายเน่อ เนี่ย คือว่าเฮามีสงวนทรัพย์ คือบ่กิ๋นตาน มีทรัพย์สินสมบัติไว้นะ บ่แบ่งกิ๋นแบ่งตาน บ่แบ่งหื้อยาจกก้ำหยังก้าไอ้น่ะ เป๋นความพินาศของสัตว์ตังหลายเน่อ ความฉิบหายนั่นก็คือความสงวนทรัพย์ ได้ยินว่าเปรตตังหลายฮู้ว่าก๋านสงวนทรัพย์คือก๋านบ่หื้อแก่ใผๆ นะ บ่หื้อแก่ใผๆ ก็เป๋นความพินาศเนี่ย เมื่อก่อนข้าพเจ้านี่ก็สงวนทรัพย์ไว้นะ บ่กิ๋นบ่ตาน เมื่อมีทรัพย์สินเงินทองเป๋นอันมากมาย บ่ได้แบ่งกิ๋นแบ่งตานแหละ เมื่อไทยธรรมมีอยู่นี่ก็บ่ได้แบ่งกิ๋นแบ่งตาน บ่ได้ทำเป๋นตี้ปึ้งของตนเนี่ย บ่ทำสิ่งตี้เป๋นตี้ปึ้งของตน เมื่อว่าข้าพเจ้าได้ฮับผลแห่งกรรมของตน จึงเดือดร้อนในภายหลัง ป๊นจากนรก เปิ้นว่าป๊นจาก 4 เดือนไปแล้วนะ ข้าพเจ้าก็จักได้ต๋ายจากภพนั้นก็ไปเกิดเป๋นเปรต เกิดภพเปรตแหมแล้ว จักได้ตกหม้อนรกอันแผดเผ็ดร้อนสาหัส มีสี่เหลี่ยมก็ว่าหม้อนรกอะ มีสี่เหลี่ยมอะ ฟังจินตนาการไว้ลงเน่อ แล้วก็มีสี่ประตู๋ มีสี่ประตู๋นะ หม้อนรกนะ จ๋ำแนกเป๋นห้องเป๋นห้องว่า ล้อมรอบไปโดยก๋ำแปงเหล็ก ครอบโดยแผ่นเหล็กนะ พื้นของนรกนั้นล้วนแล้วแต่เป๋นทองแดงเน่อ เป๋นทองแดง ซึ่งมันจะลุกเป๋นเปลวเพลิงมาว่ะ ประกอบไปด้วยความฮ้อน แผ่ไปตลอด 100 โยชน์โดยรอบ โด มันฮ้อนไป 100 โยชน์ก่อนนะ ศรัทธา โดยรอบอะ โยชน์นี่มี 16 กิโลอะ ตั้งอยู่ทุกเมื่อ ข้าพเจ้าจักต้องเสวยทุกขเวทนาในนรกนั้นตลอดกาลนาน เนี่ย การเสวยทุกขเวทนาเช่นนี้ เป๋นผลของกรรมชั่ว เพราะฉะนั้น ข้าพเจ้าจึงโศกเศร้าอยู่ ตี้จะได้ไปเกิดในนรกอันเร่าร้อนนั้น แต่ข้าแต่ท่านผู้เจริญตังหลาย ข้าพเจ้าขอเตือนนะ ข้าพเจ้าขอเตือนนะ เพทเตือนแล้ว เพทเตือนแล้วเนี่ย ฟังได้แล้วเนอะ เพทเตือนปอก้าละ ต้านตังหลาย ขอความเจริญจุ่งมีแก่ต้านตังหลาย ผู้มาประชุมจุมนุมกั๋นตี้นี่ มาพักนอนกั๋นตี้นี่นะ อันปอก้ามีหลายดู 500 เล่มเกวียนน่ะ โอ้ เขาก็ฟังเพทหื้อโอวาทนะ ตี้มาประชุมกั๋นในตี้นี่นะ พวกต้านอย่าได้ประมาทเน่อ อย่าได้กระทำความชั่วเน่อ ข้าพเจ้านี่เป๋นตั๋วอย่างเน่อ เพราะว่าต้านได้ทำความชั่วตี้ไหนๆ ว่าจะเป๋นตี้แจ้งหรือตี้ลับก็ต๋าม ถ้าว่าพวกต้านได้กระทำ หรือว่าก่ำลังจะทำชั่วนั้น แม้พวกต้านจะหนีจะเหาะหนีไปไหนตี้ไหนๆ ก็ต๋าม ก็ย่อมว่าบ่ป๊นจากตุ๊กข์ บ่ป๊นจากนรกนะ ขอหื้อต้านตังหลายเอ๋ย ต้านตังหลาย ป้อก๊าแม่ก๊าตังหลาย จุ่งเลี้ยงมารดาเน่อ นี่ จุ่งเลี้ยงมารดาแล้วก็บิดา คือเลี้ยงป้อเลี้ยงแม่ ประพฤติอ่อนน้อมถ่อมตนต่อผู้ใหญ่ในตระกูลของเฮา เป๋นผู้เกื้อกูลแก่สมณะจีพราหมณ์เน่อ แบ่งกิ๋นแบ่งตานเน่อ ต้านตังหลาย หันข้าพเจ้านี่เป๋นตั๋วอย่างเน่อ บ่กิ๋นบ่ตาน เป๋นอย่างอี้นะ ต้านตังหลายก็แบ่งกิ๋นแบ่งตานไป ก็จักได้ไปสวรรค์โดยการปฏิบัติอย่างนี้แน่ ปุถุโภค พ่อก๊าวาณิชตังหลายเหล่านั้น เมื่อได้สดับรับฟังเปรต เปรตตังหลายเกิดความสังเวช ก็มาเป๋นดูอี่ผีเปรตนี่แต๊เน่อนะ ก็จะขออนุเคราะห์เปรตลอนะ จึงเอาอันขอหื้อเปรตนอนหงายลอ นอนหงาย นอนหงาย เอาภาชนะตักน้ำหล่อเข้าปากว่ะ ปรากฏว่าเอาเข้ากอกปาก แต่ตี้ว่าป้อก๊าตังหลายตักเอาน้ำกอกเข้าปากแล้ว น้ำนี่บ่ไหลเข้าลงคอว่ะ เนี่ย บ่ไหลเข้าลงคอเลยแม้แต่หยดเดียวว่ะ โดยพลังแห่งกรรมชั่วของเปรตนั่นเองนะ จักกำจัดความกระหายนั้นได้อย่างใด เพราะว่าน้ำบ่ไหลลงคอ ป้อก๊าตังหลายก็เลยถามว่า มันเป๋นอย่างอี้ เลยถามเปรตแหมกำนึ่งว่านะ ป้อก๊าคนนึ่งบุ่นเข้ามา อันเปรต เปรต ขอถามกำเดียวนะ งวดหน้านี่มีหยัง มันเป๋นใจ๋จะใดเนาะ เมื่อถามเปรต อันป้อก๊าตั๋วนี้ก็หาตางถามบ่ได้ ถามว่างวดหน้านี่มีหยัง อันหยังมาแฮงวะ ป้อก๊าเหล่านั้นก็ได้ฟังดังนั้นแล้ว มันใจ๋หยัง กั๋วแม่หลวงเหงาหลับเลย เลยเอามุกมาหื้อหน่อยเนาะ ก็มีความสังเวชเปรตตังหลายยิ่งนัก ปากั๋นกล่าวอุบายว่า หมู่เฮาตังหลายหันแล้วเนาะ หันแล้วว่าคนเฮานี่เป๋นจะหื้อกิ๋นตาน ไปติฉินนินทา ไปเกิดไปเกิ่งเปิ้นกิ๋นเปิ้นตานอย่างอี้ เพราะหยังนะ บาปตังหลายก็มาต๋ามทันอย่างอี้แหละนะ เป๋นคนตี้บ่กิ๋นบ่ตาน แล้วก็ไปบ่ปอ ก็ไปเกิดไปเกิ่งเปิ้น ไปวัดไปวา ก็เลยมาเป๋นเปรตวิสัย เป๋นผีเปรตอย่างอี้แหละ จบลงไป ศรัทธาญาติโยมตังหลายเนาะ อันนี้มาในเปรตวัตถุเนาะ ศรัทธาญาติโยมมาเล่าสู่จู้กั๋นฟัง ก็เดี๋ยวก็ยังจะมีอยู่นะ อันนั้นเป๋นชาดกของหนองล่องนึ่งเนาะ ตอนนี้ไปศรัทธาญาติโยม ตุ๊ลุงจะว่าธรรมกั๋นเนาะ เพราะว่ามีเจ้าภาพนะ ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ลุงจะเตศน์ธรรมหยัง โอ้ โลกธรรมตังแปดเนาะ ศรัทธาเนาะ โลกธรรมตังแปดมันมีสี่กั๋วนะ มีหยังพ่อง มีลาภ เสื่อมลาภ มียศ เสื่อมยศ มีสรรเสริญ มีนินทา มีสุข มีตุ๊กข์ เอกอะ โลกธรรมนี่มีแปดนะ ก็เดี๋ยวจะเป๋นอย่างใดลองฟัง มรดกธรรมหน่อยลงเด้อ ก็มีเจ้าภาพวันนี้นะ ศรัทธาญาติโยมตังหลาย มีอยู่สองคณะเนาะ ก็มีแม่สุขเนอะ แม่สุข ปินตาเสน มาจากบ้านเลขที่ 31 หมู่ 10 ตำบลป่าไผ่ อำเภอสันทราย จังหวัดเชียงใหม่ เปิ้นวงเลยว่าบ้านลิงหมื่นว่ะ แน่ พร้อมลูกหลานเนอะ เอ๊ะ บ้านป่าไผ่ก็บ้านแม่ใหม่ ศรีวิชัยเขาทำไงกะ เนาะ แม่ใหม่นี่อยู่บ้านไร่นี่แหละ บ้านไร่ แม่สุขก็มาวันนั้นเปิ้นมา เปิ้นนั้นมันเคยโทรมาแต่ฟังตุ๊ลุงตลอดว่ะ แล้ววันนั้นนี่มาเนี่ย ตุ๊ลุงก็ว่ารถเก๋งป้ายแดง โอ้ อันแม่สุขแม่ซื้อรถใหม่ โอ้ หลานเปิ้นว่าซื้อแต่วาเนี่ยตุ๊ลุงเอ้ยว่ะ ซื้อแต่วาแล้วอีแม่ก็ลู่มาเลยอ่ะ เปิ้นก็มาเลยว่าหั่น โอ้ ขอบคุณนะแม่สุขเนอะ แม่สุข ปินตาเสน มาจากบ้านตำบลป่าไผ่อะ บ้านลิงหมื่นนะ ลิงหมื่น แล้วก็แม่สุข ปินตาเสน แถมซ้อนนี่ก็ตานหาเจ้ากรรมนายเวรโตยนะ เป๋นการเตะโตยเนาะ ขอบคุณนะแม่เนอะ แล้วก็แถมคณะหนึ่งก็มีนะ คุณโยมพี่ยุพิน หอมมาลา หรือว่าปีน้อย บ้านแม่โยกเนอะ เปิ้นวันเกิดเปิ้นว่านะ คือวันพัดนี่เป๋นวันเกิดเปิ้น บ่ใจ้ว่าวันเกิดนั่นนะ คือวันเปิ้นเกิดวันพัด เปิ้นว่าถ้าเปิ้นเกิดวันพัดอะ มันตรงกับตุ๊ลุงออกก็เปิ้นขอเตะธรรม เป๋นเจ้าภาพการเตะโตยก็ขอโยมพี่ยุพินมีอันพละกำลังเนอะ มีพละกำลังนะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยนะ แล้วแถมคณะหนึ่งนั้นก็มีนะ มีนางสาวพันนิตา พรหมมินทร์นะ พร้อมกับคณะของเปิ้นวันนั้นก็มาท่ามกลางฝนตกนะ ฝนตกนี่อย่างฟ้าก้านมาค้ำฝนนี่จัดมึนนะ คุณแม่ทองคำ พรหมมินทร์เขานี่ เปิ้นมา เปิ้นไปตี้วัดปากตางเจริญ พดไปวัดม่อนฤๅษี แล้วก็พดมาตี้ตุ๊ลุง มาค้ำฝนอยู่นี่จัดมึนนะ แล้วก็เปิ้นทำบุญถวายกัณฑ์เตสน์โตยเนาะ ขอบคุณเด้อ นางสาวพันนิตา พรหมมินทร์ อันนี้เปิ้นเป๋นนักร้องนะ ฮ้องเพลงดอยนางแก้วก้ามอย่างเอี้ยนะ กับอาจารย์หนงอภิญญานี่ ขอบคุณมา ณ โอกาสที่นี้โตยนะ เป๋นเจ้าภาพกัณฑ์เตสน์โตยกั๋น แล้วก็มีแหมคณะหนึ่งก็โยมกรกมล เขยกลาง ดอยน้อยพัฒนาเนอะ ตำบลหนองหาน อำเภอสันทราย เปิ้นว่าเป๋นเจ้าภาพกัณฑ์เตสน์ อุทิศบุญกุศลไปให้เจ้ากรรมนายเวรนี่หว่านะ ปอเกิดแม่เกิด เทวบุตรเทวดาโตยเนอะ แล้วแถมคณะหนึ่งก็พ่อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย เปิ้นอยู่ตาจ้าง เวงหนองหล่องเนอะ รวมทำบุญเป๋นเจ้าภาพกัณฑ์เตสน์ อุทิศบุญกุศล ตานน้ำตานธรรมไปหาจิตตาดวงวิญญาณของป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิโตย แล้วก็มีศรัทธานายอเนก ชัยกวิน ตานไปหื้อปอสอนชัย ชัยกวินโตยเนาะ แม่เพ็ญก็เป๋นสะพานบุญ บอกว่ามีแม่คำปันโตยเนอะ เป๋นเจ้าภาพรวมกับแม่คำปัน จอมทาน บ้านสันปูเลย บ้านหงส์เนาะ นายอุทิศ นางพิกุล กิติกิจ บ้านศรีลาภรณ์ แม่จันทรา สิริลำปาง บ้านสลีเตนะ แล้วก็มีปอมูล แม่ปัน ปันสุแก้ว บ้านศรีเจริญ แม่สุแก้ว สอนศรีนุสรณ์ ศรีลาภรณ์ อันนี้เปิ้นทำบุญตานธรรม อุทิศบุญกุศลตานไปหาปอประดิษฐ์โตย แล้วก็ปอกำนันปุด แม่หลงขาน สอนศรีนุสรณ์โตยเนาะ อันนี้ก็เป๋นเจ้าภาพรวมกั๋นตึงศรัทธาหมู่เฮาเจ้าข้าตังหลายหมดเลยเนาะ เป๋นเจ้าภาพรวมกั๋นหมดเลย แล้วก็มีปอเล่งณรงค์โตยเนาะ ปอเล่งณรงค์นี่อยู่สันตุนมือ ก็จะเป๋นธรรมเรื่องโลกธรรมทั้งแปด ไปเป๋นจาใดเนาะ ก็เดี๋ยวก็มีศรัทธามีตังปอณรงค์โตยกั๋นเนาะ ปอณรงค์โตย พ่อเลี้ยงณรงค์ กิติวงศ์ อยู่บ้านสันต้นมือนะ แม่อายปุ้น พร้อมครอบครัวถวายตานอุทิศบุญกุศลไปหาปอหลวงใก้ แม่หลวงจันเปง กิติวงศ์ ซึ่งเป๋นปอเป๋นแม่เปิ้นนะ แล้วก็อุทิศบุญกุศลแผ่ผายใยบุญไปหาแม่ทองพัด สะอาดล้วน แล้วก็แม่ประกายคำ กิติวงศ์ ป่ามันเน่อ นี่ก็เป๋นรายนามของเจ้าภาพ แล้วก็ตึงหลวงตึงหลาย ตึงแม่หลวงเขาตวยนะ อ้าว ฟังธรรมก่อน ฟังธรรมก่อน ป้อจ๋ารย์ ป้อจ๋ารย์ไปไหน ขอมาอาราธนาธรรมกำลองป้อจ๋ารย์น่ะ ป้อน้อยเปิ้นบ่ได้อะ เอาป้อจ๋ารย์ตี้ไหนวะเนี่ย เอาป้อจ๋ารย์ปี้หนานพรหมอะ สุริยะ สันทรายคลองน้อย พรหมมาเลย ตนอกแอ่น ผาบต้องแต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ตามกองแห่งนักปราชญ์ ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธัมมะ ธัมมัง ปัตตัง อาราธนัง กะโรมะ แต่พ่องหลิ้นพ่องนะลุงเน่อ ฟังไปหลับไปเน่อ ธรรม โลกธรรมทั้งแปดประการ มันปะพบซบเจอเหมือนกั๋นนะ ศรัทธาเน่อ มีหยังพ่อง มีลาภก็เสื่อมลาภ มียศก็เสื่อมยศ มันกู้กั๋นเนาะ มีสรรเสริญมันก็มีนินทา มีสุขแล้วก็มีตุ๊กข์นะ มีอย่างเงี้ยนะ ลองฟังไปนะลุงเน่อ ยาวพอเหมือนกั๋นนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัสสะ ธัมมัญจะ โลกะธัมเมหิ จิตัง ยัสสะ นะ กัมปะติ อโสกัง วิระจัง ติจัง เอตัมมังคะละมุตตะมันติ สาธะโว ดูราสัปปุริสะตังหลาย ผู้คะนิงหมายใค่พรากป๊นเสียจากวัฏสงสาร ได้เถิงนิพพานเวียงแก้วเป๋นตี้แล้วไป ลุนจึงกระตำบุญเมียดไว้ต๋ามหาได้หรือมี อันเป๋นของดีแบบเบา แห่งนักปราชญ์เจ้าอาจ๋ารย์ คือหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ผืนครัวใบแผ่นผ้าแก่คนกำพร้าอนาถา และคนชราแก่เฒ่า นักปราชญ์เล่าเจียงจี แป๋งใจ๋ดีจมจื้นแล้วยกยื่นตานไป นักปราชญ์จะไขเป๋นแก่นว่า อันนี้แหละแม่นตานปารมี ศีลดวงดีสะอาด บ่หื้อขาดเสียต๋น บ่หื้อศีลมัวหม่นเศร้า อาจ๋ารย์เจ้าเรียกว่าศีลปารมี บ่ละหนีปงขาดต๋ามโอกาสมีมา ได้ภาวนาค่ำเจ๊าต๋ามอาจ๋ารย์เจ้าสอนไข เปื้อหื้อตั้งใจ๋ตั้งมั่น บ่กึ๊ดสั้นดั้นเววน หรือตั้งสติต๋นติดต่อ ตั้งหูรอฟังธรรม ตั้งใจ๋จ๋ำแต่ต้นติดสืบสนเถิงป๋าย นักปราชญ์หลายบอกเล่าว่าเป๋นรากเหง้ามงคล จักบันดลส่งอยู่ หื้อได้อยู่สวัสดี กั๋นปารมีน้อยใหญ่ บัวละมวลไขว่จุอันอัน จึงจักผายผันไปรอด เวียงแก้วยอดเนรปาน อันนี้อาจ๋ารย์ป้อแม่ตังเฒ่าแก่ เอาอาปากั๋นมามวลหมู่ พร้อมหน้าอยู่ฟังธรรมจุ่งดาจ๋ำแต่ต้นติดสืบสนเถิงป๋ายบัดนี้แด่เต๊อะ สัตถา อันว่าสัพพัญญูพระปุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาได้เตสนากล่าวจี๊ยังโลกธรรมนี้มีแปดประก๋าน สอนคนสงสารหนุ่มเฒ่าเปื้อตัดเหตุเก๊าตังวายหื้อได้ผันผายไปสู่ยังตี้อยู่เกษมศรี หื้อได้ป๊นหนีจากตางตุ๊กข์ยากสงสารเถิงนิพพานเวียงแก้วเป๋นตี้แล้วมโนนัยดังบาลีไขแต่ต้นว่า พุทธัสสะ โลกะธัมเมหิ จิตตัง ยัสสะ นะ กัมปะติ อะโสกัง จิตตัง ดังนี้ พระเก๊าจี๊กฎหมายว่าคนญิงจายตังหลายมวลหมู่อันค้างอยู่สงสารมีประมาณหลายแลนับบ่แป๊สังขยา เมื่อมีโลกธรรมมาถูกต้องในแห่งห้องหัวใจ๋แห่งคนผู้ใดนั้นเล่าก็อยู่ดังเก่าเดิมที บ่ยินดียินร้ายอยู่จะก้ายเดิมอ่อน บ่ฟั่นบ่เฟื่อนคอนสะต๊อน บ่อ้าวร้อนโศกา ผู้นั้นนาผ่องแผ้วว่าเป๋นดั่งแก้วดวงใส กิเลสไก๋เสี้ยงขาด บ่มาปาดสันดาน มีใจ๋บานจื้นจอย โยคะค่อยเสียต๋น ย่อมเป๋นมงคลผาเสริฐ ปาหื้อเกิดเจยบานเถิงนิพพานสุดยอด ดับเสี้ยงขอดภัยมารแลนา อันว่าโลกธรรมนั้นไส้ สังวิภาคไว้แปดประก๋าน โลภะ โลโภ คือว่ามีโจคลาภมวลมาก อะโลโภ โจคลาภนั้นหนีหาย ยโส มียศถา มียศหลายบ่น้อย อะยโส ยศนาคาดก้อยไก๋กา นินทา คนนินทา สาซ้าว ปะสังสา คนทั่วดาวสรรเสริญ สุขัง สุขจ๋ำเริญจื้นจอย ตุ๊กขัง ตุ๊กข์จ่องหอย ปะมาปาน แปดประก๋านนี้เหล่านักปราชญ์เจ้ากล่าวไว้ว่าเป๋นโลกธรรม คือเป๋นธรรมอยู่ตั้งอยู่ติดนา เป๋นกู้กะโลกา โลกนี้นาบ่ม้างคนอยู่สร้างเปียงใด ธรรมตวยไปเปียงอั้นบ่ด่วนสันหนีหาย ธรรมตังหลายฝูงนี้ปราชญ์เก๊าจี๊ว่าโลกธรรม จักไขกำกล่าวแทงหื้อถี่แจ้งยาวไป คือว่าคนผู้ใดนั้นเล่ามีลาภมากเต้าถมมาถ่องถม บ่เจยจมจื้นสู่ บ่หลิ่งลู่ยินดี ลาภลาหนี บ่มีนั้นไส้ก็บ่ร้อนไหม้สันใด เต้ามีใจ๋ตั้งมั่นละ บ่ไหวหวั่นเววา ยามมีศักดินายศใหญ่ บ่ใจ๋ใฝ่เจยบาน ยามเมื่อยศนาหานกอยอากาศ ก็บ่ไหม้มาดหมองใจ๋ คนจะไขว่าร้ายก็อยู่จะก้ายสันดี คนไขว่าตี๋กล่าวอู้เป๋นกำจื้นสู่สรรเสริญ ก็บ่ใจ๋เจิญจมจื้นปีติตื่นตวยต๋าม ยามตุ๊กข์ไหลหลามถางคอน ก็ตุ๊กข์ได้ตุ๊กข์ร้อนเคืองขี ก็มีขันติอดกลั้นบ่ไหวหวั่นสันใด บ่จาคายล่ำถอยมา บ่ต่ำก้อยมองผ่าน ยามสุขเจยบานหลายแหล่ เข้าของแพร่ถมทอง ก็บ่เยียะนา ปองนาใก้ก็บ่มักใฝ่ศักดิ์สูง มีใจ๋กุ่งตั้งมั่น บ่ห่อนนาสั่นเฟินไหว ใจ๋คนใดดังนี้ นักปราชญ์กล่าวจี๊ไขกำว่า เป๋นมังคละกรรมผาเสริฐ ปาหื้อเกิดสวัสดีแลนา อโศกัง จิตตัง ยังมีมังคละสอนใจ๋แถมบทนึ่ง ใส่พระตี้ไหว้ยอดมุนี คุณนามีกล่าวถ้อยสอนคนใหญ่น้อยญิงจาย ว่าหื้อมีใจ๋ผายตั้งมั่น อดเยื่อนกั๋นโศกา ยามวงศาปี้น้องมิตรแก้วป้องสหาย หรือว่าป้อแม่ต๋ายคลาพราก ลูกต๋ายเสียจากหายหน หรือว่าผัวเมียตนพรากนา ก็บ่โศกาเววา อดโศกาไว้ได้ บ่อ่าวไหม้มองขี้มอง เต้าคะนิงปอง กึ๊ดสอดคะนิงลอดต๋ามธรรม ว่าสัตว์นานำโลกไตร สร้างกรรมไว้สันใด กรรมจักไปคืนครอบ สยองตอบตวยไป จักเข็ญใจ๋กากั้นอยาก หรือว่าตุ๊กข์ยากปักคำ เกิดจากกรรมแต๊ไส้ ได้สร้างไว้ ใผหมั่นยาม บุญตันจ่องห้อย ย่อมจื้นจ้อยเจยบาน ยามบาปหาญมาไขว่ ย่อมมาอ่าวไหม้ถนัดใจ๋ บ่มีภัยจักอาจตัดเสี้ยงขาด เวรกรรมกึ๊ดต๋ามธรรมดังนี้ หากแม่นตี้กองดี ปราชญ์เมธีกล่าวไว้ ว่าผู้นั้นใสผ่องแผ้ว ปราคาดแก้วภัยมารแลนา วิราจัง จิตตัง ยังมีมังคละสอนใจ๋แถมบทนึ่งไส้ พระตี้ไหว้ตัสสะปนสอนคนน้อยใหญ่ หื้อฮู้แจ้งไขว่สันหันใส ว่าจิตใจ๋ผู้ใดนั้นโสดหมดจากโต้ษมลทิน ย่อมเจียงจินเลิศแล้ว เป๋นดั่งแก้วประภา จิตผู้นั้นนาผาเสริฐ ปาหื้อเกิดสวัสดีมนทัน มลทินมีหลายแล ตั๋วใหญ่แต๊มีสาม ลำดับต๋ามแต่เก่า คือราคะเล่าหัวตี้ โทสะมีมาก่อ โมหะต่อปริโยสาน สามประก๋านนี้ไส้ พระตี้ไหว้ยอดมุนินทร์ ว่าเป๋นมลทินร้ายโหด อันหื้อเป๋นโต้ษภายใน หื้อเป๋นตุ๊กข์โต้ษภายใน ปาหื้อใจ๋ลุ่มร้อนเข้าสู่บ่อนตางดำ บ่หันธรรมพระเจ้า ย้อนกิเลสเข้าบังต๋า อุปมาเปรียบไว้เปื้อหื้อได้จ๋ำหมาย ดั่งดินทรายหมกมุ่น เยียะหื้อน้ำขุ่นเป๋นตม หลับต๋างมสอดสอด บ่หันลอดปูป๋า อุปมาดังนี้เล่า เป๋นดั่งเถ้าธุลีแปดขัวดี แผ่นผ้าก๋ายเป๋นผ้ามัวดำ เปอะเปื้อนนำมาเก่าเกื้อ ผิดจากเนื้อเดิมตี้ อุปมามีดังนี้ไส้ จะเปรียบไว้สันใด น้ำเย็นใสนั้นสะอาด หันต้องตาดหินผา จักนำปากิ๋นใจ๊ ย่อมใจ๊ได้จุประก๋านเครื่องครัวคาน แผ่นผ้า อันเป๋นฝ้ามัวดำ เมื่อเฮานำมาใจ๊สวมสุบใส่กายา ย่อมมาโสภาผ่องแผ้ว เป๋นดั่งแก้วดวงใส ใจ๋คนใดใสสะอาดหมดเสี้ยงขาดมลทิน ย่อมเจียงจีนผาเสริฐ ปาหื้อเกิดมงคล นำปาต๋นไปสู่ยังตี้อยู่เกษมศรีได้สวัสดี จาตินี้แล้วก็จาติหน้าแลนา มูลศรัทธาตังหลาย ตังญิงจายมวลหมู่ อันพร้อมหน้าอยู่ฟังธรรม ได้ดาจ๋ำแต่ต้นติดสืบสนลำดับมา ธรรมเตสนากล่าวจี๊ ได้แจ้งถี่หันใสว่า หื้อมีใจ๋ตั้งงาม มันบ่ไหวหวั่นด้วยโลกธรรม จักเป๋นตางนำไป หื้อได้ป๊นจากตุ๊กข์ไหม้จุประก๋านแลนา อโศกัง จิตตัง บ่มีใจ๋ผานโศกเศร้า ยามเมื่อป้อแม่เจ้าวำวาย ปี้น้องต๋ายกล้าพราก ผัวต๋ายจากหายหน ลูกเมียตนพรากหน้า หรือจ๊างม้างัวควาย เข้าของหายกว่าจ้อย ก้อยอาการามบ่ ไม่อำมาตย์เววา อดนะโศกาไว้ได้ บ่เอาไม้ไปไหน วิระจัง จิตตัง มีใจ๋ใสผ่องแผ้ว เสี้ยงขาดแล้วราคะตัณหาตั๋วหึกหนาหยาบจ๊า โทสะกะกาลี โมหะมีบ่เศร้าสามประก๋านนี้เล่า ตั๋วหาญกิเลสมารห้าวหาญ ละเสี้ยงขาดหนีไกล ศีลดวงใสห้าแปด ได้กดแขวดรักษาภาวนาไปใจ๋ใจ๋ จื้อว่าได้ไต่ตางดี สมาธิมีล้ำเลิศ ปาหื้อปัญญาเกิดตวยมา อันจักปาจ้วยก้ำ หื้อได้ล่วงล้ำภัยมาร ได้สำราญจื้นจอย ดังไฟห้อยใจ๋หมายกั๋นวำวาย พระกล้าพรากดับเสียจากเมืองคน บุญจักบันดลไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ กั๋นผละบุญตันมีมาก สมปานหากล่วงลาย จักผันผายไปรอดอมตะยอดเนรปาน ดับภัยมารเสี้ยงขาด บ่ไหม้มาดเครื่องกา ขอมูลศรัทธามวลหมู่ อันนั่งหรือว่านอนอยู่ฟังธรรม ป๊นจากตางดำอ่าวไหม้ เจ็บป่วยไข้อย่ามีมา ปรารถนามักใฝ่หรือมักใค่ได้อันใด บ่หนีไก๋เสียจากธรรม ก็ขอสมกำกู้เจื้อ ดังใฝ่เอื้อใจ๋หมาย จุญิงจายหนุ่มเฒ่าแด่เต๊อะ นิฏฐิตัง กิริยาสังวรรณนา วิเศษจาห้องเหตุธรรมโลกกับธรรม ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ธรรมก็จบลงไป โลกธรรมแปดเนาะ มีแปดประก๋าน ก็ได้น้อมนำมาแสดงเตสน์น้ำเตสน์ธรรม หื้อศรัทธาได้ฟังกั๋นไปเป๋นตี้เรียบร้อย ขอบคุณตางต้านเจ้าภาพตวยเนาะ สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อทำเป๋นตาน ชนะก๋านทำกู้สิ่งกู้อย่าง อานิสงส์ของก๋านฟังธรรม เปิ้นว่ามีห้าประก๋านตวยกั๋นน่ะ นึ่ง ย่อมได้ฟังสิ่งตี้บ่เกยฟัง สอง สิ่งตี้เกยได้ฟังแล้ว ยังบ่เข้าใจ๋ชัดแจ่มแจ้ง เปิ้นก็ว่าจะได้ฟังแจ่มแจ้งขึ้นไป สิ่งตี้ได้ฟังแล้วย่อมชัดเจนแจ่มแจ้งขึ้นไป สาม บรรเทาความสงสัยเสียได้ สี่ ทำความหันหื้อตรงว่ะ แล้วก็ห้า จิตของผู้ฟังย่อมผ่องใสนะ จุนหลับไปละหลวงเอ๋ย หลับไปละก้า ธรรมโลกธรรมแปดนี่มันมีกู้กั๋นดู มีอันเนี่ย เปิ้นว่ามีลาภนะ ก็เสริมลาภเนาะ วันนึ่งเฮามีเงินทอง มีเข้าของเงินทองสัมปตินะ วันนึ่งมันหายไปก็เสื่อมลาภไปละนะ มีไปแล้ว เมื่อก่อนมีนักหนาปาป่าน บ่าเดี่ยวนี้ เข้าของเงินคำหายไปหมดนะ เสี้ยงไปหมด กิ๋นหายใจ๋เสี้ยง ก็เลยเป๋นคนตุ๊กข์ เรียกว่าเสื่อมลาภไปแล้วนะ มียศ นะ มียศถาบรรดาศักดิ์ ก็เสื่อมยศไป ก่อนเฮามีอำนาจวาสนา เดี๋ยวนี้อำนาจวาสนาเฮาหมดไปก็เสื่อมยศไปนะ แล้วก็มีสรรเสริญ ใผจะมาสรรเสริญเฮาตลอดเวลา ศรัทธา มันก็ตึงมีคนฮักคนจังนะ มีตึงคนจัง มีตึงคนฮัก เปิ้นว่า นานาจิตตัง คนชอบก็มี คนชอบก็มี เอี้ยนะ มันมีกู้กั๋นน่ะนะ ศรัทธาเนาะ มีสรรเสริญก็มี นินทาเอี้ยก่ะ มีสุขแล้วก็มีตุ๊กข์ เอี้ยเน่อ เนาะ นี่ในธรรมเปิ้นว่าอั้นเนาะ จ้องตั้งอยู่ในก๋างเน่อ จะเป๋นก๋าง จะไปอันเปิ้นชมมาก็จะไป ปุโต จะไปอันชอบใจ๋ เปิ้นชมมาเฮาก็จะไปดีใจ๋นะ หื้ออยู่เป๋นก๋าง เปิ้นติมาก็เฉยๆ ถ้าเปิ้นติมาเฮาก็เอามาพินิจพิจารณาเนาะ เอามาใส่ใจ๋ว่า ต้องพัฒนาแถมใหม่ พิจารณาตั๋วเก่าหื้อกั๋นเนาะ เอาปอนเน่อ เอาปอนกั๋นตึงหลวงตึงหลายเน่อ หยาดน้ำเน่อ จะปั๋นปอนธรรมไว้ก่อนเน่อ พรุ่งนี้จะสอนธรรมเรื่องคุณแม่นะ คุณแม่ เดี๋ยวมันใก้วันแม่แล้วนี่เนาะ เทศกาลวันแม่ ศีลหน้านี่แล้วกั๋นเนาะ ศีลเดือนปิงปอดีอะนะ วันตี้ 12 เน่อ เปิ้นจะเป๋นวันศีลใหญ่ ศีลหลวง ศีลวันแม่ตวยเนาะ อ้าว หยาดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอ้า จบลงไปหลวง จบลงไป เป๋นน้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า แล้วตุ๊ลุงก็จะเสาะหาสรรหามา มีปอเลาะธรรมนะ อันเตศน์ง่ายก็มี เตศน์ยากก็มี ได้น้อมนำมาจากหลวงปู่ตุ๊อุ้ยเฮาเน่อ หลวงพ่อบุญปัน ปุญญธัมโม ตุ๊ปี้สมเพชร ปัญญาโนเขานี่ แม่กิมหลังเขานี่ เปิ้นถวายมาหลายๆ ท่าน ของป้อหนานสุนทร บุญญาสิงห์ตวย หลายๆ ท่านตี้เปิ้นมอบมา หลายท่านตวยกั๋นเนาะ คติธรรมเปิ้นว่าหมา สุมาเน่อ หมาลืมเจ้า บ่าวลืมนาย ฝ้ายลืมอีด มีดลืมฝน คนลืมกุณ คนลืมโต โง่ลืมตี๋น มันตึงหากิ๋นบ่ขึ้น เป๋นคติธรรมนะ ก๋านเฮาอธิบายก็ยาวนะหลวงเน่อ ยาวอะ บ่ได้ฟังนิทานอะ โอ้ ของอันหนองล่องนึ่ง ถ้าเป๋นวันพูกน่ะ ถ้าบ่เต้น โอ้ ก็เบื้องหลังความสำเร็จเนาะ ปิดทองหลังพระ ขอบคุณเน่อ ตางท่านนายกนิกร ชัยน้อย เปิ้นก็น้อมนำมา นิทานธรรมพ่องก้าอี้นะ ศรัทธา ตุ๊ลุงก็ได้ฟังไป เอาเรื่องเพจนำก้ำเนาะหลวงเนาะ อันนี้ก็เน็ตนาแกเหมือนกั๋นเน่อ คนขี้โลภ คนขี้โลภ ตี้โลภหุน เอ๊ะ มีไหนเหียน่ะ เอ๊ะ นี่ตุ๊ลุงมันติ๊กไว้แล้วแต๊ๆ นี่ มีไหนตุ๊ มันมีตางใด เอ๊ะ มันได้เอ๊ะก้าเนี่ย เดี๋ยวก่อนเน่อ ศรัทธาเน่อ มันจะมี มันใจ๋อยู่แล้วเน่อ อี้น่ะ องค์พระสัมมาสัมพุทธเจ้า อี้น่ะ อ้าว มีนี่ละ เปิ้นว่านิทานเรื่องนี้นี่ก็จื้อว่า กอไผ่ยายเอี้ยง ก็เกยได้ฟังกั๋นแล้วก้าเนาะ ก็มาลืมความหลังกำเนาะ มาลืม กอไผ่ยายเอี้ยง อันนี้ก็ขี้โลภนะ ขี้โลภตี้โลภหุน เป๋นจะใดลองฟังก่อนนะหลวงเน่อ เปิ้นว่า เปิ้นเล่าหื้อฟังว่า มีแม่ก๊าคนนึ่งนะ ก๊าขายกาแฟว่ะนะ มีแม่ก๊าขายกาแฟคนนึ่ง แกก็จื้อว่ายายเอี้ยง ยายเอี้ยงจื้อเปิ้นนะ แม่เอี้ยงนี่เนาะ เปิ้นปลูกร้านติดกับฮั้ววัด แหม ติดกับฮั้ววัด ต่อมาเกิดกิจก๋านดีขึ้น ดีขึ้น ปะโต้ แกไปส่งกาแฟเปิ้นติดอกติดใจ๋อะนะ ก็มีเปิ้นมากิ๋นกาแฟกั๋น รถจี๊ป รถเก๋ง รถยนต์ก็มา บ่มีตี้จอดรถแหมแล้วนะ ถ้าจะส่งกาแฟหวานจ๊าเนี่ยเนาะ ยายเอี้ยงนี่นะ ก็จึงต้อง เอ๊ะ จะขยายตี้ร้านเฮานี่หื้อมันใหญ่โตขึ้นมานี่ จะหื้อดีนะ เนื่องจากตี้พื้นตี้นั้นมันมีบริเวณจ๋ำกัดอะ มันกีด บ่มีตี้จอดรถจอดรานะ กิจก๋านก็ใหญ่โตมาติ๊ดๆ นี่ แขกก็เข้าร้านนักอะ นางก็เลยเกิดความโลภนะ ก็อยากจะโกงตี้ของวัด เปื้อปลูกร้านของตนเองนะ จึงใช้วิธีโกงแบบรุกเงียบนะ จะรุกคร่านะ รุกเงียบ โดยเอากอไผ่เนี่ยนะ ไปปลูก เป๋นเขตฮั้วไปเลยๆ นะ รุกล้ำเข้าไปเขตพื้นตี้วัดไปว่ะนะ เวลาผ่านไป กอไผ่มันก็ใหญ่โตขึ้นมา แตกหน่อแตกกอกะ ใหญ่ขึ้นมาก็รุกล้ำเข้าไปตังเนื้อตี้ของ เป๋นตี้บริเวณวัด ตี้เป๋นบริเวณกว้างนะ ยายเอี้ยงก็ได้โอกาสนะ แม่หลวงเอ่งเนี่ยเนาะ ยายเอ่งเนี่ยนะ ก็จึงถางกอไผ่ฝากตังด้านตังร้านเนี่ยนะ ถางเข้าถางเข้า กว้างไปติ๊กๆ โล รุกล้ำแบบเงียบๆ อะ เข้าไปตังวัด รุกล้ำเข้าไปพื้นตี้วัด เป๋นกึ่งไฮ่เปิ้นว่าดู โอ้ เป๋นกึ่งไฮ่ว่า จอดรถได้หลายคันกะ ทั้งๆ ตี้แกก็ฮู้ว่าตนโกงตี้วัดน่ะ ตั๋วเก่าก็ฮู้น่ะ มันตึงฮู้อยู่ตี้ใจ๋อะเนาะ สุทธิ อสุทธิ ปัจจัตตัง อยู่ตี้ใจ๋อะเนาะนะ โลภเข้าไปครอบครองเป๋นตี้ของวัดอย่างบ่ถูกต้องต๋ามกฎหมาย ในเวลาต่อมาเนี่ย ศรัทธานี่ เนี่ยนะ ศรัทธาฟังไว้เน่อ ยายเอี้ยงนั้นก็เลยล้มป่วยเป๋นโรคประหลาดว่ะ เป๋นโรคประหลาด ไปไว้โฮงยุกโฮงยา แพทย์ก็บ่จ่างวินิจฉัยได้ เพราะว่านางฮู้สึกว่ามันเจ็บปวดต๋ามแผ่นหลังว่ะ เหมือนกับเปิ้นเอาหนามมาทิ่มมาแตงจ๋ำนวนมาก จ๋ำนวนหลาย มาทิ่มมาแตงตี้แผ่นหลัง เวลาจะลุ้มตั๋วลุกนอน นางก็เจ็บฮ้องโอดฮ้องโอยนะ ฮู้สึกเจ็บปวดทุกข์ทรมานเป๋นอันมาก โดยเฉพาะว่าจะนอนก็บ่ได้เลย ต้องนั่งนอนเอาว่ะ โห นั่งนอนก็มีอะตุ๊ อู้อยู่หื้อน่ะ นั่งนอนว่ะ หมายความว่านั่งหลับอะ ต้องอยู่อย่างอั้น นั่งหลับด้วยความเจ็บปวด นอนก็บ่ได้นะ นอนน่ะ มีอาก๋านอยู่อย่างอี้เป๋นเวลาหลายเดือน ในกาลต่อมานางสำนึกได้ว่า มีความสำนึกเด้อ เอ๊ะ โรคประหลาดนี่จะเป๋นเพราะเหตุว่าเฮาได้โลภตี้วัดตี้วาจา นางก็วินิจฉัยเนาะ กึ๊ดไป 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 นางก็ เอ๊ะ เป๋นอย่างอี้นี่ เนื่องมาจากจะเป๋นบาปเป๋นกรรมตี้เฮาได้รุกล้ำว่าปลูกกอไผ่จา หนามไผ่มันมาไล่ปักเฮาจาอี้น่ะ นางก็กึ๊ดทบทวนความหลังมาเนาะ เป๋นก๋านอย่างอี้นี่จะเป๋นก๋านตี้แน่นอนจา เฮาไปรุกล้ำตี้วัด โดยความสำนึกผิดนะ โดยความสำนึกผิด นางก็เลยแก้กรรม คิดจะแก้กรรมโดยอาราธนาท่านสมภาร หรือว่าท่านเจ้าอาวาสนะ มารับสังฆทานว่ะ แล้วก็กรวดน้ำ กรวดน้ำเป๋นก๋านขอขมาอโหสิกรรมต่อสงฆ์นะ ตานใส้ตานแตนบอกลูกบอกหลาน สูเขาไปค่ายโฮ้มาปิ๊กมาตี้เก่าว่ะ ขยับขยายโฮ้มาตี้เก่า มันรุกล้ำตี้วัดนะ อี่แม่บ่สบายก็ย้อน นับแต่วันนั้นมานางก็เข้ามาทำบุญทำตาน เข้าวัดเข้าวา บำเพ็ญตาน ฮักษาศีล เจริญเมตตาภาวนา ตอดผ้าป่ากฐินว่ะ นะ ตอดผ้าป่าตอดกฐิน ซื้อตี้ดินถวายวัดดู จึงเป๋นเหตุหื้ออาก๋านของนางเนี่ยทุเลาเบาบาง จากอาก๋านทุกข์ทรมานดังกล่าว นี่ ศรัทธาญาติโยมตังหลาย แล้วก็หายจากความเจ็บป่วยไปในที่สุด นี่ นิทานเรื่องนี้เปิ้นจี้หันว่า คนมีความบ่ประมาทในนิสัยนั้นนะ เมื่อมีโอกาสก็ใจ๊โอกาสเปื้อไปทำชั่ว เมื่อมีจีวิตก็ใจ๊จีวิตทำเรื่องตี้ไร้สาระ แบบเป๋นก๋านไร้สาระประโยชน์แก่ตนและผู้อื่น เพราะฉะนั้นก๋านทำชั่ว ไปโลภเอาของวัดของวา ตี้สาธารณประโยชน์นะ เป๋นก๋านตี้บ่สมควรเลยนะ ไปเยียะนะลุงเน่อ นะ ตี้วัดตี้วานี่นะ มันฮิบ่มา มันก้าบ่ขึ้น เป๋นบ่ฮิตินินะ เอ๊ะ ฮิตินิมันแปลว่าหยัง เป๋นจอมจอนดอดอยเด้อเนาะ ใจ๋เย็นนะลุงเน่อ ใจ๋อันตี้เข้าไปหลายวาแล้วก็หมู่นี้ ว่าหลิ้นได้เน่อ อันนี้ก็เป๋นนิทานธรรมตี้ตุ๊ลุงเอามาเสนอแนะเนาะ ศรัทธา บ่ใจ้ว่าใผเน่อ บ่ใจ้ว่าใผ ว่าไปต๋ามนิทานนะลุงเน่อ นะ ว่าไปต๋ามนิทาน ต่อไปตุ๊ลุงจะขอประกาศข่าวสารงานบุญสักหน่อยก่อนเน่อ ศรัทธาเน่อ ข่าวสารงานบุญวันนี้นะ เดี๋ยวก่อนเน่อ เปิดโทรศัพท์ก่อน มันมีในไลน์นะ เอานี่ก่อนเนาะ 6 สิงหาเน่อ วันพูกวันฮือนี่นะ ตางวัดพระพุทธบาทตากผ้า เปิ้นจะมีงานประชุมเพลิงศพนะ ท่านพระอาจารย์ด็อกเตอร์สิงห์ทน นราสโภ ด็อกเตอร์สิงห์ทน สิงห์คำซาวเนี่ยนะ อายุเปิ้น 85 ปี พรรษา 28 นะ ณ เมรุชั่วคราวที่วัดพระพุทธบาทตากผ้า ก็ไปร่วมส่งสการตานขาบกั๋นเน่อนะ อาจารย์ด็อกเตอร์สิงห์ทน แล้วก็วันตี้ 17 นี่วัดพระบาทตากผ้าเหมือนกั๋นเน่อ เปิ้นเป๋นวันคล้ายวันกตัญญู วันคล้ายวันมรณภาพ วันกตัญญูนะฮะ แล้วก็วันคล้ายวันมรณภาพของครูบาเจ้าพรหมา พรหมจักโก วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซางนะ ใผจะไปประพฤติวัตรปฏิบัติธรรมตั้งแต่วันตี้ 12 ถึงวันตี้ 18 เน่อ งานเปิ้นจะมีวันตี้ 17 นะ ก็ไปร่วมทำบุญแล้วก็ไปปฏิบัติธรรมกั๋นนะ เปิ้นจากโลกนี้ไปได้ 38 ปี๋ ว่าชาตกาลครูบาเจ้าพรหมา พรหมจักโกนะ ก็ไปร่วมทำบุญทำตานกั๋นเน่อ ใผจะไปเปิดโฮงตานก็ดี ก็เจิญกั๋นได้ แล้วก็ตะวานี่ก็คณะกรรมการเปิ้นก็มาหาหลวงพ่อเนาะ ก็ขอเจิญร่วมทำบุญพิธีเททอง เททองหล่อรูปเหมือนครูบา ท่านพระครูวรวุฒิคุณ หรือว่าครูบาอิน อินโท แล้วก็ท่านครูบาบุญปัน ปัญโญเน่อ เต้ากับองค์จริงนะ ตี้วัดคันธาวาสทุ่งปุย ในวันตี้ 27 สิงหาเน่อ ไปร่วมบุญกุศลงานบุญใหญ่เน่อ ตี้วัดทุ่งปุย คันธาวาส โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสุคนธ์บุญญากรนะ เจ้าคณะตำบล แล้วก็เจ้าอาวาสโดย ตำบลสันติสุขเน่อ อำเภอดอยหล่อนะ ป้อหลวงบอยก็นะ ก็ไปร่วมบุญกิ๋นตานโดยกั๋นเน่อ ตี้วัดคันธาวาสทุ่งปุย วันตี้ 27 สิงหา ปลายเดือนนี่เน่อ ทุกวันตี้ 23 ก็จะบ่ได้ลืมเน่อ ตางวัดศาลา ตำบลน้ำแพร่ โดยเมตตาบารมีธรรม หลวงป้อท่านพระครูโชติสุวรรณสอน พร้อมกับคณะศรัทธาวัดศาลา ตำบลน้ำแพร่ เปิ้นก็จะมีก๋านจัดทำบุญทักษิณานุปทานอุทิศถวายหื้อกับครูบาอินตา กตปุญโญ หลวงปู่ท่านพระครูพิพิธปุญญาภิรักษ์เน่อ ทุกวันตี้ 23 ก็ไปร่วมทำบุญฟังเทศน์ฟังธรรม ฟังสวดพระอภิธรรมกั๋นเน่อ ตี้ปู๊นนะ ตี้วัดศาลานะ ตี้วัดศาลา ตำบลน้ำแพร่นะ อ้าว แล้วก็งานต่อไปก็ศรัทธาญาติโยมตังหลาย ในวันตี้ 12 พูกฮือนี่เน่อ ศีลหน้านี่นะ ก็ขอเจิญไปร่วมทำบุญถวายตานศาลาบำเพ็ญบุญ ตี้วัดกู่ขี้เหล็กเน่อ วัดกู่ขี้เหล็กอยู่ตี้ไหน ปู๊น เปิ้นก็อยู่ตำบลต้าตุ้ม ตำบลต้าตุ้มนี่ก็เขตพื้นที่นะ ก่อนนี่เปิ้นลางวัดตางอากาศนี่ โอ้ เป๋นวัดอันเนี่ยก่ะ เป๋นตำบลต้าตุ้ม แล้วก็น้ำปิงมันเป๋นทิศทาง ก็เลยเป๋นตำบลต้าตุ้มเนาะ แล้วก็เขตนี่อยู่ตางหล่ายปิง ตางดอยหล่อไปนะ ก็วันตี้ 12 นะโยมเนาะ ก็เวลาบ่ายโมงก็ไปร่วมทำบุญกิ๋นตานกั๋นนะ ใผจะไปเปิดโฮงตานก็ดีนะ ใผจะไปร่วมทำบุญกั๋นก็เจิญนะ เวลาบ่ายโมงนะ วันตี้ 12 ซึ่งเป๋นวันศีล ศีลใหญ่ศีลหลวงตวยนะ โดยคณะตระกูลกิ่วแก้ว คุณแม่จันทร์ฟอง กิ่วแก้ว คุณเชิดพงษ์ กิ่วแก้ว พร้อมโดยคณะเนาะ ไปกิ๋นไปตานกั๋นนะ ตี้กู่ขี้เหล็กนะ ขอแจ้งประกาศนำเรียนครูบาอาจ๋ารย์ตวยนะฮะ พระสงฆ์ผู้จัดรายก๋านก็ดีนะ แล้วก็คณะศรัทธาญาติโยม เนื่องโดยวันตี้ 17 สิงหานะ เป๋นวันครบรอบ 10 ปี๋แห่งก๋านตั้งสำนักสงฆ์ หรือว่าตั้งสถาบันธรรมาภิวัฒน์นะ ตี้สบเติ๋นปู้นเน่อ สบเติ๋น ตำบลสบป้าย อำเภอแม่เมาะ จังหวัดลำปาง เจ๊าตุ้นรายก๋านตุ๊ลุงก็เปิดแผ่นสปอตไปแล้วนะ จึงขอนิมนต์ครูบาอาจ๋ารย์พระสงฆ์ แล้วก็ทุกรูปนะ จ้วยประชาสัมพันธ์งาน แล้วก็หื้อญาติโยมได้ร่วมทำกิจกรรมกลุ่ม รวมกลุ่มกั๋นเน่อ ใผจะไปก็ปากั๋นไปแบบรถตู้ หรือว่ารถส่วนตั๋วไปเอง ในวันตี้ 17 นะโยมนะ 17 ก็เวลาเมาะอีกอะ 5 โมง 5 โมงนี่ก็ล้อหมุนอะเน่อ เถิงปู๊น 7 โมงก็ไปถวายภัตตาหารเจ๊ากั๋นตี้ตลาดทุ่งเกวียน ทุ่งเกวียนอะ ตี้เก่าเวลาเดิมนะ 7 โมงเกิ่งก็ออกเดินทางไปตี้แม่เมาะเน่อ เวลา 9 โมงนี่ก็เถิงสถานตี้ สถาบันธรรมาภิวัฒน์แม่เมาะนะ 9 โมงเถิง 10 โมงก็ทำบุญต๋ามอัธยาศัยเน่อ ทำบุญต๋ามอัธยาศัย ใผจะไปปลูกต้นไม้นะ ใผจะเอาเก๊าไม้ไปปลูกก็เจิญเน่อ 11 โมงเถิง 12 โมงนั้นก็ถวายภัตตาหารเพลแล้วก็เลี้ยงปี้เลี้ยงน้อง ได้ร่วมรับประทานอาหารแบบโฮงตานก็ดีเนาะ เตี้ยงเกิ่งนี่ก็เป๋นต้นไป ก็ร่วมกิจกรรมตี้สถาบันธรรมาภิวัฒน์นะ เสร็จพิธีแล้วบ่ายโมงเกิ่งก็ออกเดินทางปิ๊กบ้านภูมิลำเนาด้วยสวัสดิภาพโดยปลอดภัยเน่อ จึงขอความร่วมไม้ร่วมมือกับพระสงฆ์ผู้จัดรายการทุกท่านเนี่ย จ้วยเจิญจวนประชาสัมพันธ์ศรัทธาญาติโยม ก็รวมกลุ่มกั๋นนะ ศรัทธาญาติโยมเนาะ ไปกิ๋นไปตานตวยกั๋น พระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ผู้ประสานงานเน่อ วันนี้แล้วนะ เปิ้นจะประกาศตี้ว่าใผจะไปพ่องหยังพ่องเนี่ย ใผจะไปตางใด ใผจะไปรถกี่คันหยังใดอี้นะ ก็จะได้รวมตั๋วกั๋นเน่อ ศรัทธาเน่อ ใผจะไปกี่คันกี่คัน ใผจะไปวันใด งานนี้ก็ถ้าถ่ายทอดอยู่ก้า ตุ๊ปี้หนุ่มเขาอะเนาะ ตุ๊ปี้หนุ่มไปเน่อ แล้วก็แถมงานนึ่งก็คือเนื่องโดยว่า เทศบาลตำบลหนองล่องนี่เปิ้นก็มีความห่วงใยปี้น้องคนตี้เปิ้นพิก๋านติดตั่งติดเตียง เปิ้นก็มีกิจกรรมสะพานบุญ เยี่ยมบ้านเยี่ยมใจนะ เยี่ยมบ้านเยี่ยมใจ มีความห่วงใยพี่น้องประชาชนตี้เปิ้นพิก๋านเนาะ ฉะนั้นก็วัตถุประสงค์ก็คือ ศรัทธาญาติโยมท่านผู้นึ่งผู้ใด บ่ว่าจะเป๋นภาครัฐเอกชนก็ดี ไปร่วมบริจาคเนาะ สิ่งของเครื่องใจ๊ต่างๆ บ่ว่าจะเป๋นปัจจัยเงินทองก็ดี ทุกสิ่งทุกอย่างก็เอาไปฮอมกั๋นได้เน่อ เปื้อว่าจะได้เป๋นขวัญและก๋ำลังใจ๋ หื้อกับคนพิก๋าน เฮาบ่ได้ทอดทิ้งต้านนี่นะเนาะ นะ ก็มีนางกาญจนาเนาะ นางกาญจนา กาญจนานี่ก็ จันทรเสนา เปิ้นเป๋นประธานศูนย์บริการคนพิการตำบล เทศบาลตำบลหนองล่องนะ แล้วก็ถ้าว่าใผจะฝากข้าวฝากของหยังก็ดีนะ ติดต่อได้เน่อ หรือว่าไปตี้ชายน้อย นะ ชายน้อยนายกสมาคมคนพิการ อันนี้ก่อนชายน้อยก็ได้เน่อ นะ เอา แล้วก็แถมงานนึ่ง ศรัทธาญาติโยมตังหลาย อันนี้ก็ตางวัดสันเหมิงเนาะ เปิ้นก็มีก๋านสร้างห้องน้ำห้องสุขา 18 ห้องตวยกั๋น เดี๋ยวนี้เปิ้นปูกระเบื้องปื้นเน่อ ตึงฝาตึงตังลุ่มตวยนะ ตังปื้น ก็ตารางเมตรละ 300 บาท ก็ขอเจิญเน่อ ใผจะไปเป๋นเจ้าภาพก็ติดต่อได้ ตี้สามเณรเอาหลักปัญโญนันท์ หรือว่าตี้ต้านพระครูนันทบุญญาเขต อันสลีบุญเติมนะ ต้านเจ้าอาวาส หรือว่าจะไปตี้ป้อกำนันวิวัฒน์ ปัญโญยอดก็ได้ ป้อลามติ๊บ ก็ตี้วัดสันเหมิงเน่อ และวัดทุ่งเศรษฐี หรือว่าวัดสันตอ เวียงป่าเป้านี่ก็เปิ้นก็กึ๊ดสร้างห้างแป๋งในคลื่นสีขาวเฮาเนี่ยนะ ใผจะไปร่วมเป๋นเจ้าภาพปูกระเบื้องศาลา เดี๋ยวนี้เปิ้นก็จะมุงละนะ ปูกระเบื้องก็ตารางเมตรละ 300 บาทนะ 300 บาทก็เจิญกั๋นได้เน่อ ติดต่อได้นะ ตางใดก็ได้เนาะ แล้วก็วัดใหม่เหล่ามณฑา เหล่าเป้านี่ก็เปิ้นจะซื้อตี้ดินตารางเมตรละ 300 เหมือนกั๋น ก็เจิญกั๋นได้เน่อ ใผจะไปร่วม เดี๋ยวนี้เปิ้นแป๋งกุฏิ กุฏิเจ้าอาวาส กุฏิสงฆ์ ก็ระดมทุนนะ เปิ้นก็ไปจ้วยกั๋น บ่ได้นั่นนะ ศรัทธา บ่ใจ้ว่าได้สตางค์หยังแหละ เปิ้นก็ไปจ้วยกั๋น จ้วยกั๋นกึ๊ด จ้วยกั๋นสร้างเนาะ ศรัทธาญาติโยม ก็ติดต่อสอบถามได้ตี้พระครูกัลยาณปราโมทย์ หรือว่าตางป้อหลวงทรงเขาก็ดี ต้านมหาสมชาติก็ดีนะ เปิ้นก็ โอ้ เปิ้นเข้าวัดเข้าวากั๋นหลายว่ะ เปิ้นไปเตศน์น้ำเตศน์ธรรมกั๋นนัก ก็ตี้วัดพระธาตุดอยน้อยนี่ก็มี 60 คนก่อเนาะ แต่สูนออกนะ แต่ฟังธรรมนี่หลายอยู่ แต่นอนวัดนี่มีหกคนอะ ไปกิ๋นไปตานกั๋นเน่อ ศรัทธาเนาะ ตี้หลายตี้หลายตางเนาะ ก็มีแม่สายพิน กัลยาเนาะ อันนี้เปิ้นจ่างซอ ตั๊กมาตางไลน์ กราบไหว้สาตุ๊ลุงเจ้า ฟังธรรมอยู่เน่อเจ้า อ้อ ขอบคุณเน่อ โอ้ ป้อบุญศรี ญาณะเน่อ ปุดโต เปิ้นว่าเมืองฝาง ฝนตกว่ะ วันนี้ฝนตกก่อครับ บ่ตกเน่อ วันนี้นะ ฟ้าฮ้องไก๋อะ ตุ๊ลุงลุกมาเนี่ย ฟ้าฮ้องไก๋ แต่บ่ตกนะ ปู๊นมีฝนเล็กน้อยว่ะ เป๋นก๋ำลังใจ๋ตุ๊ลุงเนี่ย ขอบคุณเน่อ ป้อบุญศรี ญาณะ จากแม่อายฝางปู๊นนะ และเมตตาบารมีธรรม พุทธิธรรมคนเดิม เนี่ย ต้านพระครูพุทธิธรรมสุนทร อันนี้เมตตาบารมีธรรม รองเจ้าคณะอำเภอลี้เนี่ย วัดแม่ตื่น ไหว้สาบารมีธรรมนะครับ เปิ้นตั๊กมาตางไลน์นะครับเนาะ แล้วอันนี้เจ้าคณะตำบลนำแล้ว ท่านอาจารย์เจ้าอธิการวิชา สุจินโน นะ ตุ๊ปี้ชาเฮา เจ้าคณะตำบลโม่งน้อย เจ้าอาวาสวัดป่าตาลเน่อ เป๋นลูกศิษย์ลูกหาของครูบาจ๋อน จันทรังสี เอิ้นไปตางป้อครูสุทัศน์ กันทวังตวยเนาะ แล้วก็ตางอ้ายพงษ์ อ้ายพงษ์บ้านแซมก็ตวย ปี้น้องตางหนองเงือกตวยนะ ตางป้อหลวงโลยก็ หรือว่าป้อหลวงมงคล มูลชีพ หลายๆ ท่านตวยตี้เปิ้นฟังกั๋นเนาะ ฟังกั๋นก็หื้อก๋ำลังใจ๋กั๋น ป้าทิม ป้าทิมนี่ก็ฟังอยู่เจ้า ตุ๊ลุงนะ ป้าทิม ป่าแดดเนี่ย แล้วก็คุณพี่ยุพิน หอมมาลา อันนี้แม่โยกเน่อ สาธุ สาธุเจ้า ฟังอยู่ นี่เจ้าภาพเนาะ วันเกิดเปิ้นนะ ชมรมสกาย 78 ตวยเน่อ อันนี้ก็ชมรมสกาย แม่สุทัศน์ ดีมูล แม่สุทัศน์นี่เปิ้นก็อยู่ทุ่งปี้ ทุ่งปี้ก็แม่วางเนาะ แสนพรหม ทุ่งปี้อะนะ อันนี้แม่เล้งหอมเนาะ แม่หอมหัวโหลง แม่ครูธัญญา แม่ครูธัญญานี่เปิ้น กศน. เน่อ กศน. เปิ้นก็ตั๊กมาตางไลน์ คุณแม่สิรินทิพย์ บุญเลิศ โอ้ย แม่เปิ้นอยู่กรุงเทพฯ เปิ้นก็นะ ฟังอยู่เจ้าตุ๊ลุงเนี่ย ขอบคุณเนี่ย ไปโทรมาเต๊อะก่ะ ตุ๊ลุงอ่านไลน์อยู่เน่อ แล้วก็มี โอ้ ป้อเล้งณรงค์ กิตติวงศ์เน่อ แม่ปูน สันตุ่นหมื่อ สันตุ่นหมื่อเน่อ ป้อเล้งณรงค์ ปุดโต ผ้าอังสะแม่บ้านเขาหยิบมาจับปอดีเน่อ คุณโยมกัณหา ศรีเพชร อันนี้เปิ้นอยู่เจียงใหม่ปู๊นเน่อ ตอนนี้ตุ๊ลุงหายดีแล้วก่า อ๋อ ดีแล้วเน่อ หายดีละ ฟังชัดเจนดีนะ แล้วก็มีแม่แดงอำพร แม่แดงอำพรนี่เปิ้นอยู่แตนดอกไม้จอมตองเน่อ แล้วก็เจ๊ระพีพันธ์ฮะ อันนี้ก็เปิ้นอยู่เมืองฝางปู๊นนะ ฟังอยู่ แม่ครูทองคำ ทิวงศ์คำ เสาหิน ศรีบัวบาน ไหว้สาตุ๊ลุงเจ้า วันนี้ก็มีบุญมีลมหายใจแถมวันนึ่ง นิกร ชัยน้อย ฟังอยู่ครับ พูกก่อนเน่อ นิทานนะ นิทานนิกรเนาะ นิทานนิกร วันพูก แม่หลวงสายฝน จันทร์กุณนะ อันนี้อยู่หล่ายปิงเนี่ย หนองผาขาว ฟังอยู่นะ คุณแม่กันดา ศรีเนตร อันนี้ก็ฟังอยู่หางดงชัดเจนดีนะ แล้วกลุ่มเทพารักษ์เพื่อนพ้องน้องพี่ อันนี้เปิ้นอยู่อันปู๊น หลายตี้ เปิ้นก็ตั๊กมาตางไลน์ ก็ขอขอบคุณกับเจ้าปี้นายน้องศรัทธานาบุญตี้เปิ้นตั๊กตางไลน์ก็ดีเนาะ แล้วก็เปิ้นได้ตั๊กมาตางนี่ก็ดี ก็ขอขอบคุณมา ณ โอกาสตี้นี่ตวยเน่อ ในวันพูกนี้ตุ๊ลุงจะเซาะเอาธรรมเกี่ยวกับวันแม่มาเนาะ กำมันแตนก็วันเสาร์ วันพูกนี้นะ พูกนี้ก็มาอยู่ พูกวันศีลเน่อโยมเน่อ วันพูกนี้ก็เป๋นวันพระวันศีล ศรัทธาญาติโยมตี้จะไปวัดไปวาก็วันนี้ก็กะเกียมดากั๋นแล้วกั๋นเนาะ เป๋นวันห้างวันดา แล้วก็เป๋นวันฟังธรรมวันพูก วันพูกนี้เดือน 11 ออก 8 ค่ำเน่อ บ่ใจ้เดือนแฮมนะ เดือนออก แล้วก็ศีลหน้านี่ก็ไปลืมเนี่ย วันตี้ 12 ก็ไปร่วมกิ๋นร่วมตานกั๋นตี้วัดกู่ขี้เหล็กเนาะ วันตี้ 12 เนี่ยเป๋นวันแม่ตวยนะ เทศกาลวันแม่มาแล้ว ใผมีแม่ก็ดี ตี้เปิ้นเตียวดุ่มๆ นี่ก็ไปเนี่ย ไปไหว้แม่เนาะ วันแม่แห่งชาติ เดือนนี้ทั้งเดือนแหละนะ บ่ใจ้ว่าเป๋นวันแม่วันเดียว ก็คือเป๋นตลอดวันน่ะ ตลอดปี๋อะเนาะ มีป้อมีแม่ก็ดี ก็ขอเจิญเน่อ ไป ถ้าว่าเปิ้นลุ่มหายต๋ายจากไปก็ตานขันข้าวหื้อเปิ้น ตานโกข้าวโกน้ำหื้อป้อหื้อแม่ ในวันพระวันศีลเนาะ เจ้าเรื่องเพศเรื่องฉางตุ๊ลุงก็ได้ว่าไปละ มาหลายเตื้อ อ่ะ เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุงยอง ใก้วันแม่แล้วนะเจ้า อันความฮักของป้อแม่นั้นยิ่งใหญ่ หาสิ่งใดมาเทียบเปรียบบ่มี ป้อและแม่จักหาสิ่งดีๆ เพราะจาอั้นจึงบ่มีสิ่งใดปาน อันความฮักของคนอื่นดาษดื่นนั้น ย่อมมีวันจางอย่างน้ำตา แต่ความฮักของป้อแม่แผ่เมตตา สุดจะหาหมดสิ้นลดจาง ชั่วก็ฮัก ดีก็ฮัก นักเป็นห่วง ฮักเหมือนดวงจิตจริงบ่ทิ้งขว้าง มีเมตตากรุณาหนุนเป็นตาง บ่ใจ้อย่างฮักละเมอหลงเพ้อไป ฮักเปื้อนฝูงบ่จีรังบ่ฮักแต๊ เหมือนป้อแม่ฮักแต๊โดยจริงใจ อันเปื้อนฝูงบ่นานบ่ทิ้งไป บ่จริงใจเหมือนป้อแม่ฮักแต๊จริงนะเจ้า กำยองวันละกำนะเจ้า กำว่าเอามาลื้มใหม่นะเจ้า กำว่าลื้ม ภาษาไทยแปลว่า ทำอีกใหม่ เขียนใหม่ ทวนใหม่ ทำใหม่ อ่านใหม่นะเจ้า ไหว้สาเจ้า เอามาลื้มทำใหม่นะเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สายพิณจังซอประจ๋ำคืน เอา ไว้หน่อยเด้อ แม่น้อยนี่เปิ้นสั้นๆเก่งนะเจ้าเนาะ โอ้ พญาหมอเลยกะ เปิ้นกึ๊ดได้แล้วก็แต่งเลยนะ เก่งแต๊ เจ้า สาธุด้วยนะแม่นะ แม่น้อยกั๊ดความฮู้เปิ้นสูงแต๊ โอ้ ซอหำไว้หน่อยละ เจ้า โอ้ แต่ว่าแม่น้อยนะเจ้าเนาะ ตุ๊มาตุ๊หลานจาย อี่ปู่จะสอนจะสั่ง เมื่อเจ้าจะลุกจะย่าง จะไปหื้อเดือด หื้อนั้นหื้อมันลับเลิก ลูกเจ้าจะไปกิ๋นข้าว ให้ตัง จะไปมักหลับเมื่อวัน อยู่ตี้นอนยันกู้เหยียด จะไปหลานเป๋นแม่ญิง จะไปมักวินมักเจียด บ่ดีจ้งดงเหิงเปียด ยามเมื่อเอาเข้าลงหลอง จะไปย้อนไปตืบ ยามเมื่อเอาเข้าลงหลอง บ่ดีเอาบุ้งโกกมอง จักฮ่อนเข้าของวายวอม วัดละ หลานเป๋นป้อจาย จะไปมักแอ่วมักสอด หื้อมันหล่นปอจักตอก ไว้มัดหัวบ้าน จานชงกั๋วขโมยโจรฮ้าย จู๋เอาเป๋นมิตรเดี่ยวตน กั๋วเปิ้นจู๋ไปเป๋นโจร เอาตั๋วไปโดนใส่โต้ษ จะติหลานเป๋นแม่ญิง จะไปเล่นกามโลกนาย จะไปจัวกอกกับกู้ข้าง ผัวแปงนาย จะไปเล่นจู๊ จะข้างตี้ฮักเฮาจักกิ๋นแหนง หื้อปฏิบัติจัดแจง มันยากายแรงแกงสู่ จะติหลานเป๋นป้อจาย จะไปนับกิ๋นนับอยู่ กั๋นจะจ๋าผู้อู้ขอหื้อหลานได้ มีงานฟังกำสอนเรื่องนี้ เปิ้นตึงอ้างสักเกิน จะไปมักหลับอยู่เติน สาลีจะหงติดต๋า เจ้า ตะอี้ก่อนเนาะตุ๊ลุงเนาะ ยินดี ก๋ำลังใจ๋เนาะ ก๋ำลังใจ๋กู้เสียงกู้สาย กู้ผู้กู้คนเนาะเจ้าเนาะ ก๋ำลังใจ๋ตุ๊ลุงตวยเจ้า ขอขอบคุณเจ้า พระครูบรรยงเนาะ ขอบคุณเจ้า ตี้ฟังสถานีเจ้า กู้ค่ำ แต่ก่อนนี่ค่ำมานี่ง่อม ไหลๆก็ได้ เดี๋ยวนี้สบาย ได้ฟังเนาะ ฟังบุญญาวาสก็ได้ เดี๋ยวนี้นะ แต่โต้ สบาย เจ้า เจ้า กราบไหว้สาเจ้า สาธุลุงเจ้า เจ้า กราบไหว้สาเจ้า ขอบคุณนะลุงเนาะ เจ้า ก็แม่สายพิณก็พญาหมอดู ไปว่าแม่น้อยก็พญาหมอ แม่สายพิณก็พญาหมอ จังซอประจ๋ำ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่ทิมป่าแดดอะ แม่สมพัดเนาะ ใช่จ้ะ เจ้า แม่สมพัด ฟังจ้าฟังซอก็ม่วน ฟังกำกลอนก็ม่วนเนาะ มันก็ เสียงแจ๋วอะ เสียงเปิ้นป้อยดี เจ้า ก็อันนี้ก็มีส่วนรวมเนาะ ว่าเป๋นความสุขของหมู่เฮาตังหลาย ฟังกั๋นไป พูกก็มาอยู่ ยินดีแม่สมภัทรเน่อ เป๋นก๋ำลังใจ๋นะเจ้า โอ้ ขอบคุณหลายๆ แม่ย้อยสันทราย เอ้า เข้ามาแถม 089 955 6506 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเน่อ ได้ไหว้พระฟังธรรมตวยตุ๊ลุงแล้วเน่อเจ้า โอ้ เจ้า แม่สายพินเปิ้นก็มาซอม่วนแต๊ม่วนว่า อันแม่น้อยเปิ้นก็ โอ้ เปิ้นมาหื้อคติสอนใจ๋ดี ภูมิปัญญาเปิ้น ภูมิปัญญาเปิ้นแน่ไปเลย ขอบคุณแม่สุแก้วหลายๆ เน่อ เจ้า กราบไหว้สาเน่อตุ๊ลุงเน่อ สาธุ เจ้า กราบไหว้สา สาธุ สาธุเจ้า ศิลาพร เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ ไชยปราการหนองบัวกั๋นน่ะ แม่สีทองน่ะ เจ้า เสียงป้อยดี หนองบัวเนาะ เจ้าแล้วเน่อ วันนี้ชัดเจนดีเจ้า ฝนตกเหรอ ตกตะคืนเจ้า บ่าเดี่ยวนี้หยุดละ นี่ เจ้านี่ฟ้าฮ้องไก๋นะ แล้วมันตก เฮ้ย มันฟ้าแมบเหมือนกั๋นนะ จ้ะ มันตก พอดีแล้ว ว่ามันตกจะหลายแล้วล่ะ วันซืนก็ พอดี น้ำจ๋นไหลลงดอย จากพระบาทอุดมเน่อ ตุ๊ลุง อ๋อ พระบาทอุดมเนาะ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ขอบคุณแม่สีทองหลายๆ เน่อ เจ้า ไหว้สาเจ้า ไชยปราการมาแล้ว เมืองฝาง แม่อายยังมาเต๊อะเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สายทองเนาะ ชัดเจนดีเนาะ เจ้า ยินดีเน่อ สาธุ วันแม่นี่นะตุ๊ลุง ต่อวันนั้นนะเจ้า ขอวันแม่นะเจ้า เอาเลย ขออนุญาตนะเจ้า กิ๋นยา อันตั๋วฮ้อนรุดก็ยอมอดอั้นทนเอา จะกิ๋นยานักก็กั๋วลูกเหงา กั๋วบ่งามเฮา เมื่อสู่โลกกว้าง จะหกจะเหินเดินไปฮับจ้าง ก็ต้องเจอก๋างเล่นลิด ก็ยกย่างตี๋นบ่ได้วิ่งวิด สถิตออดอ้อนเอวอง จะนั่งจะมกก็ผ่อตัดตรง กั๋วปะเลือดลงสันหลังต๊องไส้ อุ้มต๊องประมาณครบ 9 เดือนได้ ลูกน้อยใจ๋กล้าจากต๊อง หมู่ญาติกา เอาอาปี้น้องต่างสุขตื้อจื้อยินดี ใจ๋ยิ่งใจ๋นั้นแม่แสนสุขี ลูกเกิดมาดี แม่สุขใจ๋ใบ้ ใจ๋แม่ สุขใจ๋ใบ้ ถึงแม่ตุ๊กข์จ๋นเลยลนฮ้อนไหม้ แต่ใจ๋ไปในบ่ตุ๊กข์สะหว่าหากิ๋น หัวมุ่นก็สู้ก็อดสาอั้นทนเอา ลูกใหญ่พ่องแล้วบ่หื้ออายเขา แม่ก็ส่งเฮาฮ่ำเฮียนก้าวหน้า ลูกเป๋นคนดีวิชาเก่งกล้า ปิต๋ามารดาสุขล้ำ บ่ว่ายามนอนยามกิ๋นข้าวน้ำ ใจ๋ป้อแม่เจ้าใจ๋บาน หากลูกยากไร้ก๋ายเป๋นคนผาน เป๋นอันธพาลใจ๋กล้าลักไบ้ ใจ๋แม่สับสนเลยลนฮ้อนไหม้ แต่เหมือนตกอยู่ในนรก ใจ๋แม่ตุ๊กข์ไปถล่ำ ใจ๋แม่จำฟักก็อดสาอั้นทนเอา ลูกใหญ่พ่องแล้วบ่หื้ออายเขา แม่ก็ส่งเฮาฮ่ำเฮียนก้าวหน้า เดี๋ยวก่อนนะ มีวิชาเก่งกล้าเหมือนตก อั้นต้องอเวจี ก็หื้อแม่นั้นมีความสุขี หื้อเป๋นคนดีเน่อตั๋วลูกเต้า อย่าได้เหลือกำทำแม่กังเศร้า เน่อตั๋วยิงใจ๋ลูกฮัก ฮู้บุญฮู้คุณตี้แม่ฟูมฟัก เลี้ยงดูลูกน้อย ใจ๋ยิงสุขตุ๊กข์ แม่นั้นว่าต๋ามเป๋นจริง อยู่ตี้ใจ๋ยิงลูกเต้าจุ๊ฮู้นะเจ้า ตี้นะเจ้า หื้อก๋ำลังใจ๋ตุ๊ลุง อ้าว สาธุ สายต่อไป เจริญปอน กราบไหว้สาเจ้า แม่บุญพิน ตุ๊ลุงเจ้า อันจ้วยกั๋นดูแลป้อแม่เน่อ มึงป้อมึงแม่ ป้อแม่เนาะ เจ้า อัน พระคุณป้อแม่นี่มันหนักนะเนาะ ใจ้ละ ใจ้ละ เจ้า โอ้ เป๋นก๋ำลังใจ๋ทุกคนเน่อเจ้า โอ้ ยินดีอ่ะ สาธุ โอ้ มีแม่สองนะตุ๊ แม่หยัง แม่บังเกิดเกล้า แม่ละ แม่หยัง แม่โขงอ่ะ โอ้ อันนั้นอะละเน่อ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ปานีอ่ะ เจ้า แม่หมอ เจ้า ฟังแต่เจ๊าแล้วเน่อ เออ ดีก่ะ แม่นีจร วันนี้ตื่นเจ๊า วันนี้ตื่นเจ๊าแหละ เมืองฝางมาแล้วเน่อ เมืองฝางมาแล้ว เจ้าก็ว่าอัน คุณเจ้าก็ตื่นแต่เจ๊านะ ฮับฟังเปิ้น เออ ก่ะ ฟังเปิ้น เฮาก็ฟังเปิ้นพ่องก่ะเนาะ เจ้า เจ้า วันนี้หื้อก๋ำลังใจ๋ตุ๊ลุง โอ้ ขอบคุณแม่ปราณีเน่อ โอ้ นี่รุ่นเดอะแต๊ๆ เน่อ โทรมาเป๋นครั้งแรกเมื่อออนไลน์ไปเมืองฝาง แม่ปราณี แล้วก็แม่สม แม่จันสมเขาเนี่ย เจริญปอน ไหว้สาครับตุ๊ลุง อันนี้ปี้ใหญ่สองแบบนี้นะ อันนี้ยางเนิ้งครับผม ยางเนิ้งสารภีครับ ปี้หนานหยัง จื้อหยังก่อ นพเก้าครับ นพเก้า โด จื้ออย่างนักมวยได้ นพเก้า ครับผม สารภีครับ สารภี ชัดเจนเลยนะครับตุ๊ลุง โอ้ ขอบคุณหลายๆ เนอะ คุณหนุ่มคุณกลาง ฟังตุ๊ลุงทุกวันเลยครับ โอ้ ยินดีอะ ยินดีอะ ครับผม นพเก้า โทรมาครั้งแรกนะครับ เดี๋ยว โทร ขอบคุณหลายๆ เนอะ ครั้งแรก ครับผม ไหว้สาครับ ไหว้สาครับ โอ้ นพเก้านะ จากสารภีนะ แต่ว่าก็ครั้งแรกเหมือนกันเหรอ เนาะ ปี้ใหญ่บันเทิงค่ะ สันพเนตรอะ สันพเนตรอะ โทรมาครับเนาะ เจริญปอน สันทรายเนาะ สันพเนตรอะ เจริญปอน คุณยอมเหมือนกันเนาะ สันพเนตรอะเนาะ อ้าว ติดแล้ว ไหว้สาครับ โอ้ ปอถนัดอะ ครับผม วันนี้ได้ครับ วันนี้แหละครับผม ปอถนัดมาแล้ว อันนี้ ครับผม ฟังอยู่ตลอดเลยครับ เป็นกำลังใจให้คุณลุงเลยครับ ของเป้าซอย 4 เนาะ หมู่ 4 หมู่ 4 หมู่สุมาเด้อ หมู่ 4 ครับผม อ้าว ขอบคุณปอเนอะ ไหว้สาครับ โอ้ ของเป้าเปิ้นฟังกันหลาย ปุโต ของเป้ามี 10 กว่า อันนี้กันนะ 10 กว่าหมู่กันเนอะ หมู่ 11 ก็แม่บัวขีเขากะ แม่เหลียวเขาอะ แม่โนน เจริญปอน สุมาเด้อ ครับ ไหว้สาครับ โอ้ ตุ๊ลุง ป้อน้อยบุญปันมาแล้ว เมืองฝาง ครับผม มาแต่มามือเปล่านะ เอาตื่นมาเด้อ ไป สมใจ ครับ ไป จะเอาบุญไปตวยนะ แต่กะเนาะ มามือเปล่า คำปิ๊กไป จะเอาบุญไปตวยเนอะ แต่กะ แต่กะ โอ้ ฟังหาตุ๊ลุงอยู่เนอะ ฟังแต่ไหว้พระตวยครับ วันนี้สบายมาก โอ้ ดีแล้ว ดีแล้ว ขอบคุณป้อน้อยนักๆ เด้อ กำลังใจตุ๊ลุงด้วยเนอะ ครับ ไหว้สาครับผม สาธุ สาธุ ปุโต 60 ผู้ใหญ่เนอะนี่นะ ตี้ตุ๊ลุงเคารพนับถือนะ ป้อน้อยบุญปัน มโนคร เสาหินฝาง เจริญปอน แม่เพนนะ เอาเลย แม่เพน ดังกอยเนอะ เอาเลย ไฟสว่างจ้า แต่สว่าง สว่างจ๋อย เอาเลย สว่างจ๋าได้แสงไฟ สว่างจ๋าได้แสงธรรมเจ้าตุ๊ลุง แต่ตุ๊ลุงได้อ่านได้ชื่อหมดแล้วกะ อ่านหมดแล้วกำ ฟังยังกำกะ มันหมดตอนจะก่อน นั่นเตอะ นั่นเปิ้นอู่ ฟังหมดแล้วเด้อ ฟังย้อนหลังเอาเด้อ แล้วจื่อนะ อ่านครบหมดอ่ะ กู้คนอ่ะ อ๋อ จ้ะ จ้ะ ยินดีเด้อ สาธุ สาธุ เจ้าของภาพตื่นมาว่า โอ้โต ผู้ประสานงานนี่เนาะ ผู้นำบุญอ่ะ ฟังจักกำอ่ะ เจริญปอน ไหว้สาครับ ตุ๊ลุง อันนี้ อันน้องเบลวะ น้องเบลครับ น้องเบลเปลี่ยนเบอร์แล้วเนี่ย บ่เปลี่ยนแล้ว ใช้เบอร์เดิมเนี่ยครับ น้องเบล ครับ ใช้เบอร์เดิมเนี่ย แล้วก็อัน แต่เจ้านี่ก็ฟังอยู่นะครับ อ๋อ ฟังอยู่เนาะ ครับ แล้วก็อันร่วมถวายกัณฑ์เทศน์ตุ๊ลุงตึงพรรษาเลยนะครับ นี่นะครับ ครับ ก็ตุ๊ลุงเทศน์ตึงวันนี้ก็ได้บุญตึงวันนะครับผม เปิ้นฟังก็ได้บุญ ตุ๊ลุงว่าก็ได้บุญนะ ได้บุญทั้งสองฝ่ายเนาะ ครับ ได้ยินเสียงตุ๊ลุง ได้ยินเสียงอันท่านพระครู ได้ยินเสียงตุ๊เจ้าหลายๆ ตนหลายองค์ก็ได้บุญแล้วนะครับ สาธุ ยินดีน้องเบลเนอะ กำลังใจตุ๊ลุงสุขภาพแข็งแรงนะครับ สาธุ ไปไหนก็ขอเดินทางปลอดภัยนะครับ ไหว้สาครับ 0899556506 โอ้ เวลาหลายอยู่เด้อ เจริญปอน เจ้า สาธุเจ้า อ๋อ แม่น้อมเนาะ เจ้า ตาจ้าง ฟังเจ้าแล้วเนาะ เวียงหนองล่อง เอา ฟังเจ้าแล้ว สาธุ สาธุ เจ้า บุญฮักษาเจ้า แม่น้อม แบบนอก พวกเจ้ามาอยู่ มาอยู่ สาธุ สาธุ เดี๋ยวก็ต่อจากตุ๊ลุงนี่ก็ฟังท่านพระครูเปิ้นจะจัดแจงเรื่องคุณเรื่องรถด้วยนะ เรื่องคุณเรื่องรถที่เฮาจะไปวันที่ 17 นี่ก็ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ วันนี้กิจยากหน่อยเฮ้ย แม่ขันแก้วอะ อุ้ยสาวเจ้า โอ้ อุ้ยสาวเนาะ อุ้ยสาวคุ้มตะวัน อันว่าฝนตกเริ่มจะนี่นะ ฝนตกอะ ฝนกำลังลงมานี่หนัก กวาดๆ เซ่ๆ เนี่ย เมืองวะเนาะ ฟังตุ๊ลุงเจ้าแล้วเนอะ ฟัง วันนี้ฟังตุ๊ลุงไหว้พระ ฟัง ฟังตุ๊ลุงทองตวยแล้วก็หลับ โอ้ ไปเป๋นหยังก็ฟังเป๋นธรรมก็หลับ สาเจ้า เอาส่งก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ ขอบคุณเน่อ ง่อมไป 2-3 วันแล้ว มาวันซืนน่ะ เนี่ยก่ะ มันนั้น นี่ก่ะเกี่ยวกับฟ้าฝนเนี่ยเนาะ อินเทอร์เน็ต มานั่งอยู่เมินเนี่ย เขาเนี่ย เมิน อ้าว ขอบคุณอุ้ยสาวเน่อ คุ้มตะวัน เน่อ ฮักษาสุขภาพนะเจ้า เมืองวะ เมืองวะเนาะ เมืองวะ เมืองวะปู้นน่ะก่ะ ลงเหนือลงใต้ เจริญปอน นมัสการครับ น้องกบกับน้องเบลมาแล้ว น้องกบหายไปเมินน่ะ พอดีบ่ใค่ว่างครับตุ๊ลุง ออกงานตลอดนะ บ่ใค่ว่างอะ ออกงานตลอดอะ เพื่อนน้องเบล โอเค ได้ยินเสียงน้องเบลแล้วก็ม่วนใจ๋เนาะ นั่นก่ะ น้องเบล เจ้าหมูมาแล้วเน่อ น้องเบลเน่อ ครับ โอเคครับ นมัสการครับ สาธุ สาธุ โอ้ มีหลากหลายเน่อ รายการตุ๊ลุงเนี่ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ต๋า เจ้า แม่ต๋า แม่ต๋าใน เล่านิทานเศรษฐีนะคะ นะคะ ไหว้พระตันสักกำได้ บ่เป๋นหยัง พูกก็มาอยู่นะ เจ้า พูกนี่ สาธุ แม่ฟองเขาเนี่ย ลูกหลานก็ แม่ฟองอะ แม่เสงี่ยมเขาน่ะ แม่ก๋องแลงเขาน่ะ เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ มาแล้ว ป้อบุญตัน สายเปิ้นนักเนาะ ป้อบุญตัน นั่นน่ะ ป่าไร่ ฟังเปิ้นเฒ่าก็ม่วนนะ นั่นก่ะ สามยอดเนาะ ก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณป้อเน่อ ไหว้สา โอ้ ป้อบุญตัน ป่าไร่ 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือตวยนะ พูกซ้ำโมนเน่อ นิทานนิกร ชัยน้อยนะ โปดตู้ พูกกตัญญู เจริญปอน นมัสการตุ๊ลุง ป้อหนานปาน่ะ ใช่ ใช่ ฮะ โอ้ ป้อหนานธวัชชัย วงศายะ หรือว่า ขาดไปหลายละ บ่ได้โทรมาหา เนี่ย ดีละ ป้อหนาน ฟังอยู่ตลอด ดีละ ดีละ แพะโป่ง พูกก็วันศีลแล้วเนาะ พูกวันศีลนะกะ เขาว่าแพะโป่งนี่วันฮือกับวันศีลนะ ใจ้กะ พูกกั๋นเนาะ เหมือนกั๋นนะกะเนาะ เหมือนกั๋นนะ เหมือนกั๋นนะ เดี๋ยวว่า ยินดีเนอะ มัน 9 ค่ำกับ 8 วันศีลน่ะ แต่ว่าปากตางเจริญ 9 ค่ำกับวันศีล ปากตางเจริญ 9 ค่ำกับ แต่ตี้ดอยน้อยนี่ 8 ค่ำเลย ยินดีป้อหนานอ้ายเน่อ นมัสการ นมัสการ เปิ้นว่าธวัชชัยกั๋นนะ จื้อมัน จื้ออย่างนักมวยน่ะ ธวัชชัย วงศายะ ฝ่ายแดง นามฉายาขุนเข่าไร้น้ำใจ เจริญปอน เจริญ ไหว้สาเจ้า แม่อยู่ไหน อยู่พระบาท อำเภอเมือง ลำปางเจ้า แม่หยัง แม่หยัง แม่สุชาดา เทพจันทรา สุชาดาเนาะ อยู่บ้านพระบาทอะ เจ้า บ้านบุญเกิดเจ้า ฮะ บุญเกิด บ้านบุญเกิดนี่กะ เจ้า อ๋อ บ้านบุญเกิดเนาะ เจ้า ลำปาง ฟังบุญญาวาสเนาะแม่เนาะ เจ้า อ๋อ ติดยากเนาะ วันนี้ ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า แม่นแล้ว แม่นแล้ว พูกก็มาอยู่ พูกก็ฟังแถมเนาะ เจ้า เจ้า ฟังตึงวันเจ้า ทุกองค์ทุกตนนะเจ้า บ้านบุญเกิดเนาะ ลำปาง ฟังบุญญาวาส ยินดีแม่หลายๆ เน่อ แม่สุชาดาเนาะ สาธุ สาธุ ก็เอิ้นไปตัง 60 ผู้ใหญ่ตี้เคารพนับถือตุ๊ลุงนำท่านนึ่ง ป้อสวัสดิ์ นันล่า ป้อดำ ป้อดำ หน้าวัดน้ำดิบหลวงตวย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ไข่แก้วก็หายไปเมินนี่ แม่นเจ้า โอ้ ติดหลุด ติดหลุดว่าตุ๊ลุงเอ้ย วงคำเนาะ นี่แหละ สายมันโทรหลายเนาะ มันติดหลุด ติดหลุดจ้ะ วงคำ โอ้ นี่ตัวแทนตางนครเจดีย์มาละ เจ้า คือฟังอยู่อะเจ้า คือนอนฟัง ฟังเปิ้นโทรน่ะ มันม่วนอกม่วนใจ๋ดี ฝนตกเหรอแม่ แต่ปู๊นอะ ตกเจ้า ตกเหมือนกั๋นน่ะ ดีกะ โอ้ เจ้า เดี๋ยว ขอบคุณตวยเน่อปี้เน่อ เจ้า โอ้ ก๋ำลังใจ๋ โอ้ ขอหื้อตุ๊ลุงอายุหมั้นขวัญยืน โอ้ ยืนโอ้โห แม่ออกศรัทธาไปมื้อๆ สาธุ เจ้า สาธุ สาธุ ขอบคุณเน่อ แม่เน่อ เอิ้นไปตางแม่บัวลมมาปิ่นตาเขาปู้นตวยเน่อ 17 ปะกั๋นเน่อ แม่บัวลมเขาหมู่ตางนครเจดีย์ หนองสมณะเนาะ เปิ้นไปตางหนองเจดีย์ตวยเน่อ เจริญปอน อ๋อ ยายพรมาแล้ว ลุกแล้วกะ นึกว่าหลับอยู่อี้ ร้องบัวแดง ร้องบัวแดง อยู่ข้างกำแพงวัด ฮะ มันติดยากแล้ว ติดแล้วล่ะ ปะโถ ติดแล้ว โอ้ เจ้าเลยนะ โอ้ เจ้าอะ โทรเริ่มเจ้าอะ วันนี้เนี่ยไปตางใด ฟังเพลงก็ม่วนเนาะ ฟังเพลงม่วน ผู้ก็ฟังแถม ผู้ก็ฟังแถม ยายพรเอ้ย 80 แล้วก่อนเนาะ อายุเนาะ เพราะมันเปิดแมลงนะ อันแถมเบิดนี่ มันเบิดนี่ ก็ อันเบิดนี่ท่านมหาสมชาติเนี่ย วันพัดนะ เบิดโทรไปเน่อ เบิดโทรมาหาท่านมหาเน่อ เจ้า เจ้า อ้าว ขอบคุณยายพรหลายๆ เน่อ เจ้า สาธุ เอาแถมสายนี่ ดูบน แถมสายนี่ สายสุดท้าย สายตี้ 23 เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุง อ๋อ แม่คำนวณเจซ้อนเน่อ แม่คำนวณนะ เจ้า บ่ตัน สู้เปิ้นบ่ได้วันนี้ ผู้ก็มาอยู่ สุดท้าย เจ้า เป๋นหยัง เป๋นหยัง เจซ้อน เจซ้อนนี่ลำปางเนาะ เจ้า อำเภอเมืองปานนะกะเจ้า แต่เมืองปาน อำเภออันแม่สายพินเนี่ยกะเนาะ เจ้า อำเภอเดียวกั๋น แม่คำนวณนี่มาปิดท้ายปอดีนะแม่ เวลาตุ๊ลุงหมดปอดีเจ้า เจ้า โอ้ สาธุ เจ้า โอ้ มาจับเวลา ขอสุมาตวยเน่อ ตี้สายตี้เปิ้นมา เข้ามา ตุ๊ลุงบ่สามารถจะเอาได้แล้ว เพราะว่ามันหมดเวลา ตุ๊ลุงได้ 23 สายก็ปอดีอะนะ แม่น้อยกาดนัด เจ้าของกาดบ้านดอนหลงนะ เปิ้นก็มาอ่านค่าวฮ่ำ เรื่องวันแม่ แม่สายพิน กัลยา ปุตโต อันนี้ปู่สอนหลานเน่อนะ ปู่สอนหลาน เปิ้นซอ เปิ้นจ้อย ตุงสานเมืองปานฮะ แม่สมผัส แม่ย้อยสันทราย แม่สุแก้ว ศรีลาพรเน่อ อันนี้ก็อยู่ศรีเตี้ยปู้นนะ แล้วก็แม่ศรีทอง หนองบัว ไชยปราการนะ แม่สายทอง ตั๋วแทนปี้น้องห้วยกาน แม่บุญพิน อ่ำคด จากโรงพยาบาลลานนาเน่อ แม่ปราณี มณีจร แม่เมาขี้เหล็กเน่อ ปี้น้องเมืองฝาง อ้ายนพเก้าเน่อ นพเก้านี่ปุตรสารปี เปิ้นมาโทรเป๋นครั้งแรก ผู้โทรมาแถมเน่อ พยายามก่ะ ป้อถนัด ข่วงเปา หมู่ 4 ตวย ป้อน้อยบุญปั๋น มโนคร เสาหิน ฝาง ขอบคุณป้อน้อยเน่อ แม่เพ็ญ ขาวเตี้ยนะ อันนี้ก็จากต้าจ๊าง เวียงหนองล่อง คนสู้ชีวิต น้องเบี้ยว นี่ น้องเบี้ยวก็มาแล้ว แม่น้อม ต้าจ๊าง เวียงหนองล่อง แม่อุ๊ยสาว คุ้มตะวัน จากเมืองวะ ต่อจากนั้นก็มีมานะ น้องกบ เพื่อนน้องเบี้ยวเนี่ย น้องกบวันนี้มาเน่อ แม่ต๋า แม่ตาใน แจ้ห่ม ลำปาง ป้อบุญตัน ป่าไร่ จากเจดีย์สามยอดเนาะ ป้อหนานอ้าย แพะโป่ง ป้อหนานอ้าย แพะโป่ง มาแล้ว ป้อจ๋านเน่อนี่นะ แม่สุชาดา จากบ้านบุญเกิด จากลำปางเน่อ แม่ไข่แก้ว วงคำ ปี้น้องโบกขอห้าเน่อ ตั๋วแทนปี้น้องโบกขอห้า หายไปเมินเนี่ย ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ แม่คำนวณ แจ้ซ้อน ลำปาง มาปิดท้าย 23 สาย ขอบคุณกู้เสียงกู้สายเน่อ ตี้โทรกั๋นมานะ ตุ๊ลุงก็จบเวลาปอดี ไปหมุนคืนไปในเน่อ เดี๋ยวฟังต้านพระครูต่อไปเลย ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อน วันพูกเจ๊าก็มาปะกั๋นใหม่เน่อ ตี้เก่าเวลาเดิม ลุกเจ๊าก็ได้ฟังเพลงโบราณตวยเนาะ อ้าว โจคดีมีชัย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง